ผิดพลาด โอ้ย หลงตางผิดเนาะ เฮาหันไปเลิกบ่าเต๋อ ทำร้ายตั๋วเองเขาก็ดี ชีวิตนี้ฮักแต๊ฮักว่า ในตี้สุดก็ทำร้ายมัน ฮักชีวิตนี้ ก็นึกว่าจะหื้อชีวิตนี้มีความสุข บางทีเอาตุ๊กข์มาเติมเหียก็มี ก็เพราะว่าบ่มีกองใจ๋ตี้ถูกตี้ต้อง เพราะฉะนั้นป้อแม่ศรัทธาญาติโยม ถ้าเฮาตั้งใจ๋ไว้ถูก มันเฮาจะตั้งเป้าหมายชีวิตไว้ถูกเนี่ย อะหยังละเป๋นเป้าหมายตี้ถูกก็คือสาระน้ำธรรมกำสอน เรื่องศีลเรื่องธรรมกรรมฐานนี่แหละ เป๋นสาระ เป๋นแนวตางตี้มันถูก ตี้เฮาควรจะได้ยินได้ฟังน้อมนำปฏิบัติ แรกๆ มันก็ยาก ชีวิตนักบวชเฮาเหมือนกั๋น ชีวิตคนตี้หันเหเข้าหาศีลหาธรรม เหมือนเฮากิ๋นอ้อย ครูบาอาจ๋ารย์เปิ้นว่านะ กิ๋นอ้อยตังป๋าย เข้าหาตังเก๊า แต่ปกตินี่เวลาเฮากิ๋นอ้อยเนี่ย ว่าคงเกยได้กิ๋นกั๋นเนาะ เวลาไปฟันต้นอ้อยมาก็จะปอก ได้ฮู้กั๋นนะ ต้นเก๊าได้เป๋นละอ่อน ต้นก๋างต้นป๋ายนี่ ป๋ายนี่เขาตึงบ่เอาละ มันจ๋าง มันบ่หวาน ก้อยฮู้กั๋นตังเก๊า มันจะหวานตังเก๊า ป๋ายมันจ๋าง แต่ถ้าว่าเฮาอยู่ในสภาวะก๋านทำความดี ความเปียรในก๋านสร้างบารมี ต้องกิ๋นอ้อยตังป๋ายเข้าหาตังเก๊า ทีแรกทนกืนจืดๆ จ๋างๆ ต่อสู้กับกิเลสตัณหา ปัญหาอุปสรรคต่างๆ เพราะวัยมันยังหนุ่มยังน้อย วันต่อวันก่อน ควบคุมก้อยไป เอาเข้า เอาเข้า อายุสังขารมันเปลี่ยนแปลง ความฮู้ ความประสบก๋ารณ์พอกพูน สติปัญญาเกิด มันอยู่ได้แล้วกำนั้นนะ ความหวานเริ่มปรากฏ สังเกตว่า คนเฒ่าตี้มีคุณภาพนี่ มีศีลมีธรรม แหล่งเฒ่าแหล่งดีนะ ป้อแม่ศรัทธาญาติโยม พ่อพระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์ หลวงปู่ครูบา แหล่งเฒ่าแหล่งคน โอ้ สักการะปู๋จาเข้าหา ใค่ไปกิ๋น ใค่ไปตาน เนี่ย อย่างบ่ได้นะ ขอสปีติโยสักหน่อยก็เอา ขอตบหัวหื้อหน่อยนะ ได้ไปกราบไปไหว้ก็ดีใจ๋แล้ว บ่ต้องอะหยังได้ อันนี้คือ เปิ้นแป๋งกองใจ๋กองชีวิตไว้ถูก สังขารร่างก๋ายเนี่ยมันเสื่อมโทรมลงไปแน่นอน มันบ่หนุ่มไปตึงวัน มันจะลุไปตึงวัน ไหล่มันลุไปติ๊กๆ ปี๋นี้ ปี๋แล้วยังแควน ปี๋นี้แย่กว่าเก่า บางคน ปี๋แล้วยังบ่ได้ก๋ำไม้เต๊า ปี๋นี้ก๋ำแล้ว อู้อี้บ่ใจ้กระทบใผเน่อ มีหลายโยมหลายคน ปี๋นี้ได้ก๋ำไม้เต๊าแล้ว มันลุไปติ๊กๆ มันเป๋นอย่างอั้นนะ ใผมันบ่ใจ้คือใจ้จ๋า มันเป๋นอย่างนั้น เป๋นธรรมชาติของเปิ้น แต่ถ้าเฮาแป๋งเจ้ากองใจ๋หื้อถูก ใจ๋นี่มันฝึกได้เหรอ มันแป๋งห้องของมันได้ ความจ๋ำได้หมายฮู้ บางทีมันก็บ่ใจ้ว่ามันจะลืมทุกอย่าง อุปนิสัยตี้เฮาฝึกมาแล้วเนี่ย มันก็บ่ลืม เจ๊าหลังอู้อยู่กับคนหนุ่มละอ่อนไปทำบุญ ก็บอกละอ่อนหนุ่มก็บอกว่า เออ เธอเข้าวัดมาก็อู้เรื่องศีลเรื่องธรรมเนี่ย มันฟังก็ถาม ก็ไปลุกล่อลุกชนเนาะ เออ ยากอย่างอั้นยากอย่างอี้ ก็บอกว่ามันจะยากพวกใดจ๊ะ ไล่ไปไล่มา เออ เรื่องก๋านตี้จะทำความดีก็บ่ใจ้เรื่องยาก ถ้าเฮาไล่หื้อเขาฟังนะ อย่างฮักษาศีลก็ดี ก๋านตาน ฮักษาศีลภาวนาหมู่นี้ก็ดี ละอ่อนบ่ได้หัวเขาเวยเหมือนกั๋นนะศรัทธา เพราะว่าเขาเฮียนฮู้ได้เวยเนาะ บางทีสื่อก้าอย่างก้าเขาเก่งกว่าเฮา ถ้าเฮาอู้หลักหื้อเขาฟังนะ ถ้าบุญบารมีเปิ้นต่อร่างตรงนี้ มันเข้าใจ๋ง่ายเหมือนกั๋น หื้อหลักก่อน แต่เขาจะทำบ่ทำบ่ฮู้ อย่างป้อแม่ศรัทธาเหมือนกับอยู่กับลูกกับหลาน จะไปกึ๊ดว่าละอ่อนรุ่นนี้มันบ่เอา ต้านบ่ใจ้ จะไปว่าอั้น เฮามีหน้าตี้สอน เฮามีหน้าตี้สอน สอน มีหน้าตี้บอก บอก น้ำธรรมกำสอน มัน 100 กำปันกำเนี่ย มันเอาสัก 10 กำ 20 กำก็ยังดีอยู่ก้า อย่างน้อยมันอดฟัง อย่างน้อยมันยังเหงือหูฟัง ดีกว่ามันจะเอาหูของมันเอาใจ๋ไปสนใจ๋ตี้เรื่องสำมะเลเทเมาตี้ปาหื้อใจ๋มันไปตางบ่ดีบ่งามเหีย เฮาอู้มันน่ะ สอนมัน และแหมอย่างตั๋วเฮาต้องเป๋นผู้ตี้เป๋นแบบเบ้าเป๋นตั๋วอย่างเขาหัน ถ้าเขาได้แป๋งกองใจ๋ตั้งแต่หนุ่มเนี่ย ต่อไปเขามีหลักละ เมื่อเฒ่าแก่มาโรคภัยไข้เจ็บเบียดเบียนก็ดี เหตุก๋ารณ์ตี้มันบ่พึงประสงค์เกิดขึ้นแก่ก๋ายแก่ใจ๋ของเขาจะมีพื้นฐาน แต่เจ้าได้อู้กับพระสงฆ์หั้นต๋นนึ่งเหมือนกั๋น สมัยตั้งแต่เปิ้นเป๋นตุ๊หนุ่มตุ๊น้อยก็ได้อู้ได้จ๋ากั๋นเนี่ย ได้ประพฤติปฏิบัติตวยกั๋นพ่อง เรื่องน้ำธรรมกำสอน เรื่องศีลธรรมกรรมฐาน วันนี้เปิ้นเป๋นคนใหญ่ขึ้นมาละ เริ่มเป๋นคนใหญ่ก็อู้ โอ้ ยังจ๋ำได้อยู่ต้าน ได้ใจ๊ประโยชน์เต้าบ่าเดี่ยว เรื่องก๋านได้ฝึกจิตฝึกใจ๋ เรื่องก๋านเจริญเมตต๋าภาวนา วันนึ่งเมื่อเฮาบ่ได้มีพื้นฐานนี่แม้เฮาจะแย่ขนาด ถ้าไปอยู่ในตี้ตี้เปิ้นบ่ได้ฝึกได้ทำ แต่เฮาทำมาก่อน เฮาจะเอาตั๋วนั้นมาใจ๊ ปายปะปอยังสามารถแนะนำคนอื่นได้แหม เปิ้นว่าอี้นะ อี้น่ะ ถ้าเฮาเมื่อหนุ่มเมื่อน้อย เฮาบ่สนใจ๋ศึกษา หรือว่าไปฝึกมา อู้ เฮาจะเสียโอกาสเน่อ เพราะถ้าเฮาแก่มาแล้วสังขารร่างก๋ายก็ดี อย่างกาเฮาจะไปเต็งไปเยียะไปทำเหมือนต๋อนหนุ่มนั้นมันยาก นี่พ่อแม่ศรัทธาญาติโยมเนาะ ตี้อู้มานี่หมายถึงว่าเรื่องของชีวิตเนี่ย ความเป๋นจริงว่าเฮาตุ๊กข์ เฮาสุขเพราะหยัง เพราะเฮากึ๊ดเนี่ย กำกึ๊ดเนี่ยมันเป๋นตั๋วใหญ่แต๊ๆ บางทีโรคยังบ่เกิด แต่เฮาตุ๊กข์แล้ว ใจ๋มันกึ๊ดสอดไปแล้ว นอนบ่หลับ กึ๊ดไปเหียสัปปะร้อยแปดปันเก้า ห่วงตั๋วเก่าบ่ปอ ห่วงลูกห่วงหลาน โอ้ เขาไปอยู่ตังปุ้นตังเพบ่ล่างเหียก้า ได้ยินบ่าเดี่ยวนี้ตังแม่อายมีแล้วนะ เนี่ย ลูกหลานอยู่ตังแม่อายบ่ล่างเหียก้า ห่วงกั๋วไปแล้ว นั้นอย่าไปวิตกเกินเหตุเนาะ พยายามดูแลจิตใจ๋ของเฮาหื้ออยู่กับปัจจุบันธรรม หื้อหันว่าชีวิตของเฮาเนี่ย สัจจะความจริงแต๊ๆ มันเป๋นอะ พยายามมาธรรมะของพระพุทธเจ้าเปลี่ยนก้องใจ๋ฮะ มาพิจารณาเอาน้ำธรรมคำสอนตี้ครูบาอาจ๋ารย์ ตี้เอามาอู้มาจ๋าฟังตี้เฮาปอระลึกได้ ชีวิตของเฮานี่มันเป๋นอย่างนี้ พระพุทธเจ้าพระสัมมาสัมพุทธเจ้าตรัสไว้ มันจะหนีห้อมหนีไปบ่ได้บ่ป๊นแต๊เนาะ เฮาก็ต้องเกิด เกิดแก่เจ็บต๋าย เนี่ย กำง่ายๆ อนิจจังทุกขังอนัตตา เนี่ย จ๋ำง่ายๆ เอามาพิจารณาอยู่เนืองๆ ก่อนหลับก่อนนอน นอนบ่หลับก็พิจารณาธรรม บ่มีหยังก็นับลมหายใจ๋ตั๋วเก่า คนเฒ่านี่มันหลับยากเหมือนกั๋นนะ บางทีนี่ฟังรายก๋านแล้วยังบ่หลับเตื้อก็มี บางคนก็หลับง่าย บางคนหลับยาก บางคนนอนแต๊ก็บ่กี่ชั่วโมงตื่นหาเมาะ ตื่นเจ๊าหาเมาะ หนาวก็หนาว แล้วเฮาเยียะใดช่วงตี้เฮายังบ่หลับ คาบปะต้าน บางคนคาบหนูคาบในไว้นะ รอมันแจ้งแล้วก็จะลุกมา ลุกมาเจ๊าเขาก็เกรงใจ๋เขา ก็นี่บ่ถ้าคาบบ่ได้ พ่อแม่ศรัทธาญาติโยม พิจารณาเฝ้าผ่อลมหายใจ๋ตั๋วเก่าก็ได้ นั่งอยู่ก๋างตี้นอนก็นอนอยู่ก็ได้ เพราะมันลมหายใจ๋มันต้องมีเนาะ ลมหายใจ๋เข้าเฮาก็ฮู้ ลมหายใจ๋ออกเฮาก็ฮู้ นับผ่อไป ใจ๋มันแวบไปแล้วดึงมาแหม เผลอไปก็แวบดึงมาแหม อย่างน้อยเฮาเป๋นก๋านปฏิบัติบูชา ศรัทธาญาติโยม แล้วมันได้หยังต้าน ใจ๋มันบ่ฮู้เรื่องฮู้ราวแล้ว มันบ่เอาหยังแล้ว มันต้องมานิพพานมีนะ ก็บ่เอา บ่ใจ้ เฮาฮู้ว่าเนี่ย ก๋านปู๋จากุณของพระสัมมาสัมพุทธเจ้าเนี่ย เฮาปู๋จาด้วยเต้าตี้หันด้วยต๋าเนาะ วัตถุข้าวของปัจจัยตี้เฮาได้มา ดอกไม้ธูปเตียนของหอมตี้เฮาแป๋งปู๋จากั๋นเนี่ย งดงามประณีตงดงามอย่างใด เฮาก็สรรหามาเทิดทูนคุณแห่งพระพุทธพระธรรมพระสงฆ์ คุณของพระพุทธเจ้า องค์พระสัมมาสัมพุทธเจ้าบอกว่า ถ้าจะต้องก๋านบูชาพุทธองค์ตี้ดีตี้สุด พระองค์สรรเสริญว่าก๋านปฏิบัติบูชาเลิศตี้สุด ปฏิปัตติบูชาเนี่ย บูชาอย่างใด ปฏิบัติบูชา ก็คือเอาก๋ายกับใจ๋เฮาเนี่ย มันตี้อาตมาว่า นอนอยู่ก๋างสะลี บ่ต้องไปเซาะธูปดอกไม้ธูปเตียนตี้ไหนมาจุดมาต้อง มันจะไหม้หอไหม้เฮือนบ่ได้ เอาก๋ายกับใจ๋เฮาเนี่ยเป๋นภาชนะ เป๋นวัสดุในก๋านปู๋จา ปฏิบัติบูชา หื้อมันหันเป๋นอี้ว่า อันนี้คือก๋านปฏิบัติบูชา เหมือนเฮาแป๋งข้าวตอกดอกไม้กา แป๋งหยังไปตานนะ แต่นี่เฮาบ่ใจ้อั้น เฮาเอาก๋ายกับใจ๋เฮามาเป๋นตี้ปู๋จากุณของพระพุทธเจ้า ลมหายใจ๋เข้า ลมหายใจ๋ออกตี้มีอยู่เนี่ย เอามาเป๋นเครื่องปู๋จากุณของพระพุทธเจ้า เอาใจ๋เข้าไประลึกฮู้ ลมหายใจ๋เข้าฮู้ ลมหายใจ๋ออกฮู้ บางต้านก็บอกว่าหายใจ๋เข้าพุท หายใจ๋ออกโทอย่างเงี้ย ว่าไปเต๊อะ จิตมันจะสงบกับบ่สงบมันเป๋นเรื่องของจิต แต่สิ่งอาก๋านตี้เฮาทำนั้นเหมือนกั๋น เฮากำลังปู๋จากุณของพระพุทธเจ้าด้วยก๋านปฏิบัติบูชา นะ หื้อทำอย่างนี้ว่า เออ เฮาจะทำอี้นะ ถ้าเฮานอนบ่หลับก็ดี เฮามีเวลาว่างอยู่ตั๋วเก่าก็ดี เฮาจะปฏิบัติบูชาพระพุทธเจ้า ตี้เฮาเทิดทูน ตี้เฮาสักการะปู๋จาสูงสุด แล้วเฮามีหยังปู๋จา ขอเอาก๋ายกับใจ๋ในปู๋จาพระพุทธเจ้า อันนี้คือแหมอย่างเฮาจะได้วิริยะ คือความเปียรตี้จะทำ นะ บารมีตี้เฮาสวด บารมี 10 ตั๊ด 30 ตั๊ด ตานะ ศีละ เนกขัมมะเนี่ย ปัญญา วิริยะ ไปจ๋นเถิงปุ้นน่ะ อุเบกขา มันครบองค์เลยเวลาภาวนา บารมีนี้เกิด และทำไปทำไป ใจ๋เนี่ย ใจ๋เนี่ยมันบ่ใจ้ของเฮาจริงนะ ร่างก๋ายเนี่ยก็บ่ใจ้ของเฮาจริง แต่เฮาแป๋งกองของมันอย่างว่า เฮาทำของมันไป ในตี้สุดเปิ้นจะเป๋นไปของเปิ้นเอง มันจะสงบบ่สงบเนี่ย เปิ้นจะเป๋นหน้าตี้ของเปิ้นเอง เหมือนเฮากิ๋นข้าวนะ กิ๋นไปก้อยเปียนไปแล้วมันอิ่มมันได้ของมันนะ นะ เป๋นหน้าตี้ของต๊องของไส้มันจะอิ่มของเปิ้นเอง จิตนี่เหมือนกั๋น เปิ้นจะมีสมาธิบ่มีสมาธิ มันเป๋นหน้าตี้ของเปิ้นเอง แต่เฮามีหน้าตี้ผ่อ หน้าตี้ฝึกของเปิ้น ตั๋วหน้าตี้นะตี้มันเป๋นตั๋วสร้างบารมี ครูบาอาจ๋ารย์เปิ้นอยู่วัดอยู่วา เปิ้นไปก๊าไปขายหยัง บ่ลงทุนลงฮอนหยังสักอย่าง เออ บางคนบ่ใจ้จ้างหยัง บ่แป๋งยันแป๋งเตียน บ่หยัง บ่จ้างหยังสักอย่างนะ คะแนนไหว้พระสวดมนต์ นั่งเมตต๋าภาวนาแผ่เมตต๋า สวดมนต์เจ๊า สวดมนต์แลง นั่งสมาธิแผ่เมตต๋า แล้วเปิ้นยังว่าแป๋งวัดแป๋งวาแล้ว น่าเข็ดเหมือนกั๋นนะ ป้อแม่ศรัทธาเนาะ เงินเป๋นแสนเป๋นล้านเปิ้นก็สามารถเอามาได้ แล้วเปิ้นบ่ออกไปวัดไปวา ไปก๊าไปขาย บางทีหนีเข้าป่าเข้าดอย อยู่ในถ้ำในป่า คนซ้ำตวยหายแหมเมาะ ยิ่งบ่เอาเขาก็ยิ่งหื้อ อย่างหลวงตาชื่น บ่าเดี่ยวนี้เงียบไปแล้วก้า เดินธุดงค์แทบจะหยุดละ เกิบก็บ่ใส่อะ เอาสตางค์หื้อก็บ่เอา เอาก้าข้าวก้าน้ำก้า เอาก้าน้ำ โอ้ โลกโซเชียลมันเวยเนาะ โอ้ ลุ่มไปอันน้ำไปตานกั๋น ยิ่งบ่เอาเขายิ่งจะหื้อ นี่ ตั๋วเฮาเองเหมือนกั๋นเนาะ เวลาเฮาทำอย่าง เวลาเฮาลองป่อย ผ่ออยู่กับลมหายใจ๋ อยู่กับก๋ายของเฮาเนี่ย แล้วเฮาบ่เอาอย่างอื่นแล้ว มันยิ่งจะเกิดขึ้นมานะ ในขณะนั้นศีลเฮาสมบูรณ์ สมาธิเฮาสมบูรณ์ สติเฮาสมบูรณ์เนี่ย เฮาพยายามฝึกตั๋วนี้ให้มันมีเกิด แล้วเอาเนี่ยมันเป๋นก๋าน วิธีก๋านตี้ปู๋จากุณของพุทธเจ้า แล้วมันจะได้ก่อบ่ได้ก่อนั้นบ่ต้องไปกังวล มันเหมือนเฮาตานตึงวันนี่เหมือนกั๋น ถามว่านี่แม่ย้อนถามตุ๊เจ้า แล้วบ่าเดี่ยวนี้ของกิ๋นของตานนี่ แม่ป้อตานแล้ว ตุ๊หันก่อมีตี้ไหน เฮาก็บ่หัน นรกมันมีตี้ไหน เฮาก็บ่เกยไป สวรรค์มีไหน เฮาก็บ่หันสักเตื้อ ว่าต๋ามสูตร ว่าต๋ามเปิ้นบอกมานั่นน่ะ ถ้าเฮามาอู้กั๋นฟัง โอ้ อาตมานั่งสมาธิตะคืนไปม่วนนรกก็บ่ได้เหมาะ คือหันเปิ้นก็บ่หื้อมาอู้เป๋นแต๊เป๋นว่า มันบ่ถูก มันได้ มันผิดวินัย ผิดระเบียบเปิ้น เพราะฉะนั้นเฮาทำว่าต๋ามซื่อ เฮาก็ทำไปต๋ามตี้เปิ้นว่า นะ ทำไป ถ้าว่าวันนึ่งวันใดถ้ามันมีแล้ว ถ้าบ่ได้ทำแล้ว ศรัทธาอีกคือจะได้ต๋ายไป โอ้ กูฮอดกู แต่ก่อนกูบ่เจื้อว่ามี ต๋ายไปเป๋นว่ามันมีแต๊ลู้ อย่าเอาละ กำนั้นไปเยียะบ่ตันละ แต่ถ้ามันบ่มีเนาะ จาตินี้เฮาได้ สมมุติว่าศรัทธาญาติโยมเป๋นคนตี้หื้อน่ะ หื้อตานก็หื้อสิ่งนั้นสิ่งนี้อยู่เป๋นประจ๋ำ เปิ้นว่าผู้ให้ย่อมเป๋นที่รัก ป้อโอยแม่โอยบางคนอยู่บ้านอยู่จองลูกหลานบ่มี เลี้ยงหมาเลี้ยงแมว เอาข้าวมันกิ๋น ตางภาษาตางโลกเปิ้นว่าเป๋นทาสแห่งหมาแห่งแมว เฮาเป๋นทาสมันนะ แจ้งมามันจะกิ๋น ซ้อหื้อมันกิ๋นละ แลงมามันกิ๋น ซ้อหื้อมันกิ๋น เป๋นทาสของมัน เฮาก็หื้อได้ เฮาทำได้ อันนั้นว่ามันก็ฮู้ มันก็ฮักเฮาแหละเนาะ ผู้ให้ย่อมเป๋นที่รัก สัตว์สิ่งหิ่งห้อยตี้มันเป๋นของป่าเนี่ยเหมือนกั๋น นกไก่อย่างกาเฮาหื้อมัน มันคุ้นเกย มันบ่กั๋วเฮาเนาะ มันยิ่งใก้เฮาไป มันฮู้ว่าเฮาบ่เป๋นอันตรายต่อ เฮาหื้อความปลอดภัยแก่มันแหมก่อน อันเนี้ยเป๋นพื้นฐานก่อนว่าถ้าเฮาบ่หวังว่าโลกหน้ามีจริง บุญกุศลนี่ไปบ่เถิง เอาจาตินี้ก่อนว่าผู้ให้ย่อมเป๋นที่รัก เฮาหื้อเปิ้น เปิ้นต้องฮักเฮา เฮาเป๋นคนเฒ่าคนแก่ตี้มีปิยวาจาอู้ม่วนจ๋าหวาน นี่มันเป๋นกำอู้ตี้ดีลอ เฮาเป๋นก๋านอู้ตี้ดี จิตเมตต๋าตี้ดีต่อคนอื่นเนี่ย บ่ขี้จ่มขี้แส้ม บ่ว่าไปเลยนะ เป๋นศีลเป๋นธรรมเนี่ย เฮาก็หื้อสิ่งดีๆ กับเปิ้น เปิ้นหันแล้วเปิ้นจื้นอกจื้นใจ๋ เปิ้นก็ฮักเฮา เปิ้นก็ดูแลเฮา เถิงแม้เฮาจะบ่มีลูกเต้าเหล่าหลานดูแลใจ๋ใส่ แต่คนรอบข้างเปิ้นตึงฮู้ตึงหัน อู้ อุ๊ยนั้นเปิ้นดีเน่อ เปิ้นเป๋นคนมีศีลมีธรรม เปิ้นเป๋นคนใจ๋ดีเน่อ วันนี้ลูกหลานเปิ้นบ่ดูแลเฮา ไปจ้วยกั๋นผ่อไปกอยไป แม้แต่ว่าไปนอนอยู่โฮงบาล ไปอยู่โฮงยา พยาบาลกาคนดูแลหมอ เปิ้นก็ชอบคนตี้มีศีลมีธรรม คนเฒ่าตี้มีก๋ายวาจ๋าตี้ดีเนี่ย คนเฒ่าขี้ด่าขี้แส้มขี้บ่น โอ้ เปิ้นจัง อ้าว ดูแลยาก เปิ้นว่าอั้นเนาะ เพราะอันนี้เกยถามคุณหมอละ คุณหมอบอกว่า เออ บรรดาคนเฒ่าคนแก่ตี้มีศีลมีธรรมมาก่อนเนี่ย เปิ้นเข้าวัดเข้าวา อาบน้ำฟังธรรม ดูแลง่ายต้าน เออ เปิ้นบ่ขี้จ่มขี้แส้ม เปิ้นบ่โอดบ่ครวญ บางทีปั่นปอนหื้อหมอก่อน โอ้ ดีเน่อ นี่ดูแม่ อันตรงกั๋นข้ามคนตี้บ่เป๋นศีล โอ้ อันดูแลยาก ขี้จ่มขี้แส้ม เดือดด่าหมอก็มีอย่างนั้น โวยวายนะ ดูแลยาก นี่ ศรัทธาญาติโยมตังหลายเนาะ เพราะนั้นเฮาฝึกหื้อก่อนว่า ผู้ให้ย่อมเป๋นตี้ฮัก ถ้าเฮาบ่เจื้อว่าโลกหน้ามีจริงนะ บุญมีจริง บาปมีจริงนะ เฮาเอาวันนี้ก่อน ผู้ให้ย่อมเป๋นตี้ฮัก จิตตี้กึ๊ดจะให้สูงกว่าจิตตี้กึ๊ดจะเอา เนี่ย จิตเฮาเนี่ย ตี้เฮาใค่หื้อ ปกติมันมีความตระหนี่ขี้จี้ไหม ลูกหลานขอสตางค์นะ โอ้ มันตึง อี่แม่อุตส่าห์เก็บอะนะ จะหื้อนักหื้อน้อย กึ๊ดแล้วกึ๊ดเล่าเนาะ ละอ่อนมันใค่ได้ก็มี ตัดสินใจ๋หื้อไปเว้ย ใจ๋สูงขึ้นโย่งนะ โอ้ จิตมันสูงขึ้นดูเนี่ย เสียสละได้ปองโย่งแน่ ถ้ากึ๊ดอี้นะ อันนี้มันจักกะเยอะเหมือนกั๋นนะ จะหื้อดี เอ๊ะ จะหื้อ 100 ก็จะหื้อ 50 บาท มันจักกะเยอะอะ เอาหื้อไปละ 100 มันลุนมากึ๊ดปื้มละ โอ้ เฮาได้หื้อไปแล้ว มีความสุข จิตมันสูงขึ้น ถ้าเฮาได้หื้อ นี่ เฮากึ๊ดอย่างนี้ ถ้าปัจจุบันจัดนี่ ถ้าเฮานั่งเมตตาภาวนาเนาะ เฮาฝึกจิตเฮาเนาะ ก๋านทำตั๋วเองหื้อสงบเสงี่ยมนะ โดยก๋านนั่งสมาธิ ป้อแม่ศรัทธาญาติโยม คนตี้เปิ้นมีสมาธิตั้งมั่น เปิ้นจะเป๋นคนสงบเฮ้ย เพราะมันฝึก เจ็บแข้งเจ็บขา เปิ้นก็ทนได้ เปิ้นบ่กระดุกกระดิก มีหยังมากระทบก็นิ่งอยู่ บ่ขี้ฮ้อนอกตกใจ๋ บ่เป๋นคนขี้สะดุ้งขี้กั้งนี่นะ หมู่นี้ถ้าเปิ้นฝึกจิตมานี่ เปิ้นจะบ่มี ทำหื้อเป๋นคนตี้งดงาม เป๋นคนตี้น่าดูเรียบร้อย อันนี้เอาปัจจุบันจัดนี้นะ แล้วเป๋นคนอดทน นั่งอด ยืนอด เตียวอดมานี่ อดทนอดกลั้นได้ดี ถ้าเปิ้นฝึกจิต เปิ้นหมั่นเจริญเมตตาภาวนาอย่างนี้ นี่คือศรัทธา ถ้าบ่ได้ปัจจุบัน บ่ได้อนาคตตังหน้า เฮาก็เอาปัจจุบันนี่หื้อมันได้ ร่างก๋ายนี่มันจะลุจะปัง มันเป๋นเรื่องของธรรมชาติ มันใผบ่ป๊นห้อมสักคนอะ ป้อแม่ศรัทธาตี้นอนอยู่ติดเตียงก็ดี ไปไหนบ่ลุกแล้วก็ดี บ่ต้องไปกึ๊ดว่าคนนั้นเปิ้นดีกว่าเฮา บ่เอา มันมีใผดีกว่าใผหรอก ถ้ามันมีร่างก๋าย มันโดนเหมือนกั๋นนะ มันนี่บ่โดน แต่ว่าน้ำต้องโดน ความไม่มีโรค มี เป๋นลาภอันประเสริฐ มันมีน้อย โอ้โห เขียม ใผจะบ่เป๋นนี่นะ นึ่งมี บ่เป๋นนักก็เป๋นน้อย บ่เป๋นโรคนี้ก็ไปเป๋นโรคนั้น แล้ววันนี้เฮานั่งอู้กั๋นนี่ ลองไปผ่อโฮงยากั๋น โอ้โห โล้นห้องแหมกั๋น มันมีหั้นสะปะ เหมือนเฮาอยู่อี้ เหมือนใผจะบ่เป๋นหยัง ลองไปผ่อโฮงยาแล้ว ปะโต้ เอา คนป่วยนักแต๊นักว่า เนี่ย ศรัทธาญาติโยม ถ้ามืนต๋าหูกว้าง ใจ๊สติปัญญาประคับประคองใจ๋ตี้มันวุ่นวะวุ่นวาย เพราะสิ่งนั้นสิ่งนี้ มันก็จะก้อยสงบขึ้น บ่วิตกกังวลนักล้ำไป ก้อยสงบอยู่กับมันไปวันต่อวันเนาะ คืออยู่กับปัจจุบันนี้ พยายามประคับประคองใจ๋เน่อ เปลี่ยนกองความกึ๊ด สิ่งตี้มันวิตกกังวลเอาออกก่อน แล้วเอาเรื่องดีๆ อย่างตุ๊เจ้านั่งอู้ฟัง เอาตั๋วนี้หื้อมันสบายอกสบายใจ๋ก่อน มันได้ชั่วโมงก็ยังดี ได้ 2-3 ชั่วโมงก่อนหลับก่อนนอนนี่ก็ยังดี ดีกว่าว่าป่อยใจ๋หื้อวุ่นวะวุ่นวาย สำหรับคนตี้บ่มีน้ำธรรมคำสอนก็จะตุ๊กข์อยู่ตลอด นอนก็เป๋นตุ๊กข์ ตื่นมาก็จะเป๋นตุ๊กข์ หลับฝันก็ นอนก็หลับฝันฮ้าย อย่างเงี้ย เพราะว่าบ่ฝึกจิตฝึกใจ๋เนาะ เพราะนั้นโมทนาสาธุนะ อู้เบื้องต้นปอนี้ก็เดี๋ยวจะได้เข้าบรรยากาศหื้อท่านอาจารย์ท่านพระครูสถิตสารกูล ซึ่งมาแล้วในตี้นี้ได้อู้ได้จ๋ากับป้อแม่ศรัทธา และจะได้ร่วมสนทนากั๋นต่อไปครับ ขอไหว้สานิมนต์ครับผม ขอนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ไว้เหนือกระหม่อมจอมเกล้า ขอถวายความเคารพแสดงความนับถือมายังครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ตี้ฟังรายการอยู่ตี้วัดตี้วาทุกรูปทุกต๋นทุกองค์ ด้วยความเคารพในนับถือเป๋นอย่างสูงยิ่งครับผม ขอแสดงความนับถือมายังท่านพระครูกัลยาณประโมทย์ ตี้อยู่ห้องส่งห้องกั๋น ณ ขณะนี้ครับผม สาธุครับ ขอความผาสุกฮ่มเย็นและความเจริญในธรรม จงได้บังเกิดมีกับมูลบรรดาศรัทธา ท่านสาธุชน ป้อแม่เฒ่าแก่ ป้ออุ๊ยแม่หม่อน ปี้ป้าน้าอา ลูกเต้าเหล่าหลาน จู๊ผู้จู๊คน จู๊ใหญ่น้อยใจ๋ยิ่ง ตี้เปิดเครื่องวิทยุฮับฟังก็ดี ดูตางเฟซบุ๊กไลฟ์ของท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. สถานีวิทยุคลื่นสีขาวของเฮาตี้นี่ก็ดี ตลอดจ๋นเถิงตี้ฟังรายการอยู่ตางสถานี ขอขอบคุณไปยังท่านเจ้าของสถานีทุกคลื่นสถานีตี้นำสัญญาณนี้ไปออกสถานีของท่าน พร้อมกับด้วยผู้ควบคุมห้องส่งทุกสถานีตวย ขออนุโมทนามา ณ โอกาสนี้ ได้นั่งฟังท่านพระครูกัลยาณประโมทย์ได้อู้ได้เอ่ย เกร็ดความฮู้ สารธรรมกำสอน ตี้ท่านได้อู้ไป โดยตี้เฮาต้านตังหลายเนาะ ธรรมะของพระพุทธเจ้านั้นมีนักมีหลาย อย่างตี้เฮาได้ฮู้ได้ทราบกั๋น แต่ว่าในแต่ละครั้งตี้ครูบาอาจ๋ารย์เอาเกร็ดธรรมะมาอู้มาเอ่ยนั้น ถึงแม้นว่ามันจะเป๋นเรื่องเก่าๆ เรื่องกิ๋น เรื่องตาน เรื่องปฏิบัติศีลธรรมกรรมฐาน ในแต่ละครั้งมันก็จะแตกต่างกั๋นไป ถึงแม้นว่าจะอู้เรื่องเดียวกั๋นก็ต๋าม แต่ก๋านอู้ก๋านจ๋าต่างๆ นั้น ก็จะมีบ่เหมือนกั๋นเป๊ะ เหมือนอย่างกับเปิ้นอัดก๊อปปี้กั๋นไป ก็จะได้ความฮู้ โดยกำอู้กำจ๋า โดยก๋านตี้เฮาได้พิจารณาไปโตยกำอู้กำจ๋านั้น จะเพิ่มพูนความฮู้ เพิ่มพูนความบุญกุศลของเฮา ความเข้าใจ๋ของเฮา เพิ่มเข้าไปแหม จากก๋านตี้ได้อู้ได้ฟังครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ แต่ละรูปตี้ได้อู้ไป ซึ่งสิ่งเหล่านี้ก็แสดงว่า เฮาทุกคนทุกท่าน ยังจะต้องได้ฟัง ยังจะต้องได้พิจารณากั๋นแหมนัก หลักธรรมกำสั่งสอนพระพุทธเจ้านั้น อธิบายไปแล้ว 84,000 พระธรรมขันธ์เนี่ย ตี้เฮาได้เข้าใจ๋กั๋นเนี่ย เฮียนตลอดจีวิตของเฮานี่ ถ้าเฮียนเป๋นภาษา ภาษาหนังสือก็ดี ภาษาอู้ ภาษาจ๋าก็ดี ภาษาหนังสือนี่ ในพระไตรปิฎก 84,000 พระธรรมขันธ์ มีในพระไตรปิฎกมันก็ครบอยู่ แต่ก๋านศึกษาตี้จะฮู้ครบทุกตั๋วอักษร และปฏิบัติได้ทุกกำอู้ตี้ครูบาอาจ๋ารย์ หรือว่าตี้เฮาได้ศึกษาฮ่ำเฮียนจากครูบาอาจ๋ารย์มานั้น เฮายังจะต้องศึกษาแหมนักอยู่ ต้องตี๋ความ ต้องแยกแยะ ต้องได้ยิน ต้องได้ฟัง ต้องได้พิจารณาแหมนักแหมหลาย ดังนั้นก๋านตี้เฮาได้มีโอกาสได้ฟังในแต่ละครั้ง ครูบาอาจ๋ารย์แต่ละรูปได้มาอู้มาเอ่ย ได้มาเตสน์เตสนาก็ดี เป๋นน้ำธรรมกำสอน เป๋นกำอู้กำจ๋าแบบกำอู้ หรือว่ากำเตสน์ก็ดี ซึ่งเป๋นเตสน์ในทำนอง เปิ้นฮ้องว่าทำนองร้อยกลองก็ดี ร้อยแก้วก็ดี กำอู้กำจ๋าตี้เป๋นทำนองอู้ หรือทำนองเตสน์ร้อยกลองก็ดีเนี่ย ก็จะแฝงในความฮู้ความเข้าใจ๋ธรรมะอย่างต่างๆ ตรงนั้นเอาไว้ อย่างเนี้ย วันพูกวันตี้ 31 วันฮือก็วันตี้ 1 เดือนมกราปี๋ใหม่ ปี๋ 2563 เหลือแหม 2 วัน คือวันนี้ และก็วันพูก คืนนี้ถ้าป๊นไปเข้าสู่คืนวันพูก ก็เหลือแหมวันเดียว วันต่อไปวันตี้ 1 ก็จะเปลี่ยนแปลงไป แหม พ.ศ. นึ่ง แหมเดือนนึ่ง แต่ถามว่ามันยังมีเมื่อวันเมื่อคืนอย่างเก่าอย่างก่อ ก็เหมือนเก่า ธรรมะพระพุทธเจ้ายังอยู่อย่างเก่า 84,000 พระธรรมขันธ์ก็ยังอยู่กับเฮาต้านตังหลายเหมือนเก่า แต่ถามว่าเฮาศึกษาเฮียนฮู้ได้เหมือนเดิมก่อ เพิ่มเติมขึ้นมา หรือว่ายังอยู่อย่างเก่า คุณความดีตี้เฮาได้ยินได้ฟังจากครูบาอาจ๋ารย์ได้อู้หื้อเฮาทำหื้อเฮาเยียะเนี่ย เฮาทำกั๋นนักกว่าเก่า หรือว่าเพิ่มพูนนักกว่าเก่าก่อ ปีติความอิ่มอกอิ่มใจ๋ของเฮายังอยู่อย่างเดิมก่อ หรือว่ามันเพิ่มพูนเพิ่มขึ้นมา กองปฏิบัติของเฮา เฮาทำเหมือนเดิมก่อ หรือว่าเฮาถอยหลังไป อันนี้เฮาต้องมาพิจารณา ถ้าว่าเฮายังอยู่อย่างเดิม เฮาต้องทำเพิ่มเติมขึ้นมา หื้อมันดีกว่าเก่า อย่างเมื่อตะกี้ฟังท่านพระครูเปิ้นอู้ว่า คนเฮาก็มีหลายวัยเนาะ วัยรุ่นหนุ่มสาว ละเอ็กละอ่อน วัยรุ่นหนุ่มสาว มาคนก๋างคน มาจ๋นเถิงคนเฒ่าคนแก่ เหมือนเฮากิ๋นอ้อยตังป๋ายเข้าไปสู่ตังเก๊า ต๋อนแรกๆ เนี่ยเหมือนกับวัยรุ่น รุ่นหนุ่มสาวเนี่ย บ่ปอสักเต้าใดเรื่องกิ๋นเรื่องตานเรื่องศีลธรรมกรรมฐาน โดยทั่วๆ ไปเนาะ ยกเว้นคนตี้เปิ้นใฝ่ใจ๋ตั้งแต่หนุ่มแต่น้อย เหมือนกับกิ๋นอ้อยตังป๋าย บ่ค่อยสนใจ๋ เพราะธรรมะนี่มันเป๋นเรื่องตี้จะต้องสลัดสละกิเลส ซึ่งมันคอยอบรมเฮามาเมินละ หลายภพหลายชาติ หื้อเฮาติดอยู่กับมัน บ่ว่าความฮักก็ดี ความชอบ ความจังก็ดีเนี่ย มันอบรมเฮามาเมิน ดังนั้นก๋านตี้จะสลัดมันทิ้ง มันขว้างมันไป หรือว่าสลัดหื้อออกจากเนื้อจากตั๋ว จากจิตจากใจ๋เฮาไปนั้น มันเป๋นเรื่องตี้ยาก วัยรุ่นหนุ่มสาวก็เช่นเดียวกั๋น เป๋นวัยตี้เปิ้นฮ้องว่าวัยสีชมพู หันโลกเป๋นความสวยงาม เรื่องธรรมะธัมโมนี่มันเหมือนอย่างกับว่าบ่ใจ้โลกของเปิ้น เป๋นโลกของคนเฒ่าคนแก่ บางคนจะกึ๊ดเป๋นอย่างอี้ อย่างตี้ว่ายกเว้นคนตี้เปิ้นเข้าหาธรรมตั้งแต่หนุ่มแต่น้อย โดยมีป้อแม่หรือว่ากองแป๋งกองไว้หื้อ หรือบุญวาสนาบารมีเปิ้นสร้างมาตั้งแต่อดีต ตั้งแต่อดีต ในปัจจุบันก็ถือว่าอดีตชาตินี้ก็ดี ตี้ผ่านไปหลายเดือนหลายปี๋ก่อน หรืออดีตชาติก่อนปางหลังก็ดี ตี้สั่งสมมา ทำหื้อเปิ้นได้ศึกษาฮ่ำเฮียนศีลธรรมกรรมฐานต่างๆ ตานศีลภาวนาเพิ่มเติมตนเองตั้งแต่เป๋นหนุ่มเป๋นสาวก็มีเหมือนกั๋น แต่อันนั้นถ้าจะนับเป๋นเปอร์เซ็นต์ก็คงจะน้อยอยู่ เปอร์เซ็นต์น้อย แต่ส่วนมาก อย่างเอี้ย อย่างฉลองกั๋นวันพูกวันฮือเนี่ย ถ้าหากว่าเปิ้นบ่ติดโรคโควิดมันเข้ามาเดี๋ยวนี้บ้านเหนือบ้านใต้มันจะมีเสียงทึ่งๆ ทั่งๆ กั๋น เฮฮาปาร์ตี้กั๋น จะจัดเคาน์ดงเคาน์ดาวน์กั๋น เตรียมกั๋นละ หม้อไหทะไหลปาก คงจะเตรียมกั๋นอย่างนักนะ เครื่องเสียงอะหยังต่างๆ ก็ทุ่มๆ ท่ำๆ เหนือๆ ใต้ๆ ละ บางตี้ก็คงจะเตรียมจิบ่าทบกา จิพลุกา บวกฟืนบวกไฟกา ฉะนั้นปันปื๊นกั๋นพ่องละ แต่ผ่านมาเมื่อตะกี้ขี่รถผ่านมาหลายบ้าน เงียบ ก็แสดงว่าโรคภัยไข้เจ็บมานี่ กฎบัตรกฎหมายเปิ้นก็ห้ามปรามกั๋น เว้นระยะห่างกั๋น บ่หื้อฉลมฉลองอะหยังกั๋นนัก แต่ผ่อกายบ่กี่หลังคา บ่กี่บ้านนะ ก็หันมีอยู่ เปล่งฟืนเปล่งไฟอยู่ แต่คนบ่ติดกั๋นนัก คนบ่หลาย ก็ยังมีอยู่พ่องอยู่เหมือนกั๋น แต่บ่อึดๆ เอาๆ อย่างกู้ปี๋กู้ปี๋ตี้ผ่านๆ มา หลายๆ ปี๋ตี้ผ่านมา อันนั้นก็แสดงว่า เฮาทุกคนทุกท่านกั๋วความต๋าย กั๋วว่าจะติดโรคภัยไข้เจ็บ อันเนี้ยความกั๋วทำหื้อเฮาระงับยับยั้งในก๋านตี้จะฉลูบฉลอง โอกาสมีปี๋หน้าฟ้าใหม่ก็ว่ากั๋นใหม่ แต่ปี๋นี้โควิดมันมา เฮากั๋วไว้ก่อน แต่ถามว่ากั๋ว กั๋วอะหยัง กั๋วต๋าย แต่ถ้าว่าโรคบ่มานี่ บ่ใค่กั๋วกั๋นเน่อ อย่างกิ๋นเหล้าเมายากั๋น ขับรถซิ่งกั๋น อย่างกา 7 วันอันตรายเนี่ย ตี้เปิ้นว่ากั๋นไว้ 7 วันอันตราย ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่เนี่ย มันตึงรถหวอ ก็เดี๋ยวก็ โว้ว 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 เสียงตังเหนือตังใต้ แต่เดี๋ยวนี้เงียบ บ่ปอมีสักเต้าใด เพราะอะหยัง คนไปแอ่ว ไปม่วนสนเสเฮฮากั๋น บ่ฮู้จักตุ๊กข์ บ่ฮู้จักฮ้อน อย่างเปิ้นว่าน่ะ 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร คนอายุ 10 ป๋าย 20 ป๋าย 30 30 ป๋ายน่ะ บ่หน่ายสงสาร สงสารในตี้นี้มันคือสังสารวัฏ บ่หน่ายโลกนั่นแหละ คือโลก โอฆะวัฏฏะสงสารน่ะ นี่แหละ คือบ่หน่ายสงสารตั๋วนี้ คือม่วนงันสันเล้า มันเป๋นวัยของเปิ้น เป๋นวัยคึกคะนอง เป๋นวัยอยากฮู้ อยากหัน อยากลอง อยากซ่องเสพ อันต่างๆ ซึ่งเป๋นของใหม่สำหรับเปิ้นในจีวิตของเปิ้น แต่เมื่อเลยวัย 50-60 ปี๋ขึ้นไปนั้น มันเลยวัยไปแล้ว หันมากู้อย่าง ลองมากู้อย่าง ทำมากู้อย่าง มันก็เลยอิ่มตั๋ว ก๋ายเป๋นความก้ายไปเหีย อี่ป้อ วันนี้เฮาจะฉลองปี๋ใหม่นะ เคาน์ดาวน์กั๋นบ่ สักเตี้ยงคืนตี๋ 1 เฮาเอาบ่ เออ อี่แม่ เฮาเอาบ่ เคาน์ดาวน์กั๋น อี่แม่ 70 60 ป๋ายอะ จะเอาวะ มาตักเหมย เตรียมเต้นเปิดเพลงเคาน์ดาวน์กั๋น เฮโลปาร์ตี้กั๋น เอาวะ บ่เอา แต่ถามว่าแม่จะเคาน์ดาวน์ธรรมะ เคาน์ดาวน์ธรรมเป๋นทีมวันตี้ 31 เถิงวันตี้ 1 ของขึ้นสถานีวิทยุตี้เป๋นเครือข่ายกั๋นนะ ภาคีเครือข่ายกั๋นนะ เอาก่อ อี่แม่จะเอา อี่ป้อจะเอา เตรียมผ่อกั๋นไว้เน่อ วันพูกนี้ วันตี้ 31 เถิงวันตี้ 1 เตรียมดู เตรียมชม เตรียมฟังกั๋น ก็จะมีก๋านถ่ายทอด ตางผู้อำนวยก๋านคือต้านพระครูอภิวัฒนวิกรม ร่วมกับกัลยาณมิตร เปิ้นกัลยาณมิตรเปิ้นจะทำในก๋านเคาน์ดาวน์อะหยังกั๋น ทำเป๋นทีม จะใดก็จะได้คร่าวๆ กั๋นแล้วกั๋นว่าจะมีมอกใดอย่างใด อันนี้ก็เป๋นก๋านเริ่มต้นปี๋ใหม่ ส่งต๊ายปี๋เก่าเหมือนเดียวกั๋น แต่เป๋นเคาน์ดาวน์แบบธรรมะ จะมีอย่างใด แค่ไหนอย่างใด อันนี้เฮาก็ก้อยมาผ่อมากอยกั๋น ดังนั้นก๋านตี้จะทำหื้อจีวิตของเฮาเริ่มต้นใหม่ เฮาก็เริ่มต้นเอาสิ่งตี้ดีๆ เข้ามาหาต๋นตั๋วของเฮา โดยก๋านฝึกหัดขัดเกลาเอา สิ่งใดตี้จะเป๋นสิ่งตี้ปล่อยป๋งวางสิ่งตี้มันจะทำหื้อสูญเสียทรัพย์สิน สูญเสียร่างก๋าย สูญเสียความเป๋นมนุษย์ เฮาลองตัดกั๋นผ่อ เฮาเอามา เอาธรรมะเข้าสู่ใจ๋ โควิดเข้ามานี่ ถ้าจะว่าส่วนดีมันก็มีเหมือนกั๋นนะ ทำหื้อคนบ่ออกบ้านออกจองกั๋นนัก บ่สูญเสียเฮฮากั๋นนัก ถ้าเฮามีก๋านระมัดระวัง มันก็จะทำหื้อเป๋นคุณเหมือนกั๋น เป๋นคุณในตี้ว่ารายจ่ายมันก็จะบ่เปลือง เฮาบ่ต้องไประมัดระวังเกี่ยวกับทรัพย์สิน แล้วก็ชีวิตและทรัพย์สิน เฮาก็บ่ต้องไปเสี่ยง ลูกหลานตานเต้าก็จะอยู่กับครอบกับครัว อย่างน้อยจะฉลองก็ฉลองเหนือๆ ใต้ๆ บ่เดิ็กดื่นค่อนคืนอะหยังกั๋นสักเต้าใด เผลอๆ ก็อยู่ในบ้านในจอง สังสรรค์ไปในครอบครัว สังสรรค์กั๋น กิ๋นข้าวกิ๋น ตั้งโต๊ะ กิ๋นข้าวกิ๋นน้ำพร้อมหน้าพร้อมต๋ากั๋น ลูกหลานเหลนหลน ป้ออุ๊ยแม่หม่อนกิ๋นข้าวแลงกั๋นแล้ว อาจจะมีก๋านจั๊บจวนกั๋น อู้กั๋น สนทนากั๋น ดึกดื่นค่อนคืน ปอฮ้ายปอดี ปอเหมาะปอควร หลังจากตี้ฉลุฉลองกั๋นแล้ว อาจจะมานั่งฟังตุ๊เจ้าอู้กั๋นก็ได้ หรือจะมาอู้กั๋นเถิงสารทุกข์สุขดิบ เฮาจะได้ฮู้ในตรงนี้แหมนัก ลูกหลานตานเต้าก็เป๋นห่วงป้อแม่ ป้ออุ๊ยแม่หม่อนตี้อยู่บ้านอยู่จอง ลูกหลานตานเต้าเขาไปทำก๋านทำงานต่างจังหวัดก็ดี ตี้หั้นตี้นี่ก็ดี บ่าเดี่ยวนี้คนตี้ปิ๊กก็มีเหมือนกั๋น บ่ใจ้ว่า ตี้พระครูว่า บ่ใจ้ว่ากั๋วไปกู้สิ่งกู้อย่าง ถ้าเฮามีก๋านคัดกรอง มีก๋านดูแล มีก๋านล็อกดาวน์ตั๋วเก่า เปิ้นว่านะ ว่าล็อกดาวน์ ล็อกดาวน์ ล็อกดาวน์ตั๋วเก่า หมายความว่าถ้าหากว่าเฮาเดินทางไปเหนือไปใต้หยังก็ดีเนี่ย เป๋นแหล่งตี้เปิ้นฮ้องว่าเป๋นแหล่งเกิดเหตุนี่ก็ดีเนาะ เป๋นแหล่งตี้มันโรคระบาดนี่ก็ดีนะ ถ้าบ่มาก็บ่เป๋นหยัง ป้อแม่ตึงเข้าใจ๋ ป้อแม่ก็ตึงฮู้ เดี๋ยวนี้อู้โทรศัพท์ก็หันเป๋นฮูปก็มี เฮาบ่ต้องมาก็ละ อีหล้าเฮย ไอ้หล้าเหย บ่ต้องมาก็ได้แม่ อยู่ปู๊นก็สุขสบายดีก็ดีละ ป้อแม่หันหน้าหันต๋าตางจอโทรศัพท์มือถือนี่ก็แม่ก็ดีใจ๋ละ บ่ต้องมาเน่อ อยู่ทำก๋านทำงานปู๊นน่ะ โอกาสหน้าฟ้าใหม่ก็ว่ากั๋นใหม่ ถ้าโรคภัยไข้เจ็บมันสงบเรียบร้อยก็มาก็ได้ อี้ก็ได้ แต่ถ้าอยู่ฮิมกิ๋นใก้กั๋นนี่ บางทีนี่สุดปี๋สุดแล้งเขาจะมาสองสามเตื้อ อยู่ใก้กิ๋นฮิมเนี่ย บางทีอยู่ในจังหวัดเดียวกั๋น หรือว่าจังหวัดใก้เคียงกั๋นเนี่ย อาจจะไปมาหาสู่กั๋นมันเมินเหเตื้อ แต่ถ้าว่าเดือนจีปี๋ใหม่เข้ามาอย่างเงี้ย เขาก็จะมาหาป้อหาแม่ อันนี้ก็สามารถตี้จะอู้เอ่ย นำลูกนำเต้าไปกิ๋นไปตานไปปฏิบัติธรรม หรือเยียะหยังทำอะหยังฮ่วมกั๋นได้ โดยมีก๋านระมัดระวัง มีก๋านตรวจตรา เพราะว่าถ้าคน เปิ้นฮ้องว่าอะหยัง เคลื่อนที่ หรือว่าคนเคลื่อนย้ายไปหั้นไปนี่ เปิ้นก็มีก๋านเช็ค มีก๋านตรวจ มีก๋านดูแลเอาใจ๋ใส่ ถ้าว่าคนข้ามถิ่น ต่างถิ่นข้ามมาเนี่ย บ่ใจ้คนบ้านเฮาก็ดีเนาะ เฮาฮู้ว่าเป๋นคนตี้อื่นก็ดีเนี่ย ก็ขอหื้อระมัดระวังหน้อยก็แล้วกั๋น หรือว่าคนต่างถิ่น หรือว่าปี้น้องก็ต๋ามเต๊อะ ถ้ามาต่างถิ่นตี้โรคมันแพร่ระบาดอยู่ก็ดีเนี่ย ก็หื้อระมัดระวัง หื้อระมัดระวังคือก๋านดูแลควบคุมตั๋วเอง หื้อคนตี้มานั้นดูแลตั๋วเองตวย คนในครอบครัวก็หื้อระมัดระวัง แนะนำกั๋น บอกกล่าวกั๋นตวย เปื้อความบ่ประมาท ดังนั้นก๋านตี้เฮาประมาท มันอาจจะพลาดพลั้งไปได้ เฮาก็บ่ฮู้เหมือนกั๋นเนาะ ว่าตี้เฮา เฮาก็บ่เจ็บเป๋นหยัง ลูกหลานต๋านเต้าตี้อยู่บ้านใก้บ้านไก๋ก็ดี มันก็บ่เจ็บเป๋นหยังมาลอ บ่แน่ ในขณะตี้เฮาเดินต้าเดินตางนั้นน่ะ คนตี้เดินต้าเดินตางตวยเฮา ในรถก็ดี ในเครื่องบินก็ดี ในอะหยังก็แล้วแต่ ถ้าว่าบ่ใจ้รถของตั๋วเองมาเนี่ย คนในครอบครัวตั๋วเอง ในรถตั๋วเองมาเนี่ย มันก็อันตรายเหมือนกั๋น สุ่มเสี่ยงเหมือนกั๋น ดังนั้นก็ถ้าว่าเฮาระมัดระวัง มันก็จะเป๋นสิ่งตี้ดี แล้วก็มันจะบ่เกิดโศกนาฏกรรมหื้อเกิดขึ้น ดังนั้นก๋านตี้เฮาได้หันว่าโรคมันระบาด ก็เพราะว่าคนย้ายถิ่นตี้อยู่อาศัยจาก ตี้มันโรคระบาดอยู่ ก็ต๋อนแรกออกมาก็บ่เป๋นหยัง แต่เมื่อเข้ามาเถิงบ้านไปตรวจเช็คผ่อ โอ้ มันมีแล้วเน่อ บางทีบางครั้ง มันก็จะทำหื้อ ถ้าว่าคนไปร่วมกิ๋นร่วมเสวนา ร่วมอู้ร่วมจ๋า เกินตะอั้นนาที อี้นาที แล้วบ่ใส่ปิดแมส ปิดปาก ปิดดัง บ่ใจ๊แอลกอฮอล์ บ่ล้างมือบ่อยๆ กิ๋นข้าวฮ่วมกั๋น จ๊อนเดียวกั๋น ถ้วยเดียวกั๋น เดี๋ยวคนนั้นตักกิ๋น คนนั้นก็ติ๊กตักกิ๋น สาเหตุตี้มันแพร่กระจายก็คือลักษณะแบบนี้ ดังนั้นเฮาก็ควรตี้จะระมัดระวังพ่องเหมือนกั๋น ถ้ามาต่างถิ่นต่างแดนนี่ก็ดี ก็ขอหื้อระมัดระวังกั๋น ก็จะเป๋นสิ่งตี้ดี มันเป๋นก๋านสุ่มเสี่ยง เฮาบ่ต้องสุ่มเสี่ยงอะหยังนัก นโยบายทางรัฐเปิ้นก็เป๋นห่วง และก็เฮาในชุมชน เฮาก็บ่ต้องก๋านตี้จะได้จื้อว่าเป๋นคนมาแพร่เจื๊อ ถ้าหากว่าเฮาระมัดระวัง มันก็จะเป๋นสิ่งตี้ดี และก็จะปลอดภัยทั้งตั๋วเฮาเอง แล้วก็คนตี้เฮาฮัก ตี้เฮามาหาเปิ้น คนตี้เฮาฮัก ตี้เฮามาหาเปิ้น อย่างเจ้นป้อ แม่ ปี้ ป้า น้า อา ถ้าหากว่าเฮาเป๋นตั๋วนำเจื๊อเข้ามาก็ดี หรือว่าเป๋นตั๋วแพร่เจื๊อก็ดีเนี่ย คนทั้งหมู่บ้าน คนทั้งอำเภอ คนทั้งตำบล ทั้งอำเภอ ก็จะมาว่ากล่าวเถิงตนตั๋วของเฮา ตลอดจ๋นเถิงครอบครัวของเฮาตวย นี่ก็อันตรายเหมือนกั๋น ดังนั้นนี่ก็เป๋นเรื่องตี้ละเอียดอ่อนเนาะ อยู่ในดุลพิจารณาของแต่ละคนแต่ละท่าน ก็ขอหื้อได้พิจารณาเอา แล้วก็บ่หื้อเกิดโศกนาฏกรรมในก๋านส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ นำแต่สิ่งตี้ดีเข้ามาสู่ตนตั๋วของเฮา ด้วยก๋านกึ๊ดดี อู้ดี ทำดี ไปในตี้ดีๆ คบเปื้อนคบฝูง ในก๋านตี้จะทำกิจกรรมสิ่งดีๆ เป๋นกัลยาณมิตร ก็ปากั๋นไปสวนเสเฮฮา เฮฮาปาร์ตี้กั๋น มีของมึนเมาอะหยังต่างๆ แล้วก็ถ้ามึนเมาเสพกั๋นไปแล้วนี่มัน ใจ๋มันกล้า ใจ๋มันบ่ระมัดระวัง ประมาท ขาดสติ เลินเล่อเผลอเลิม มันย่อมมีเกิดขึ้น ถ้าหากว่าเฮาฉลองแบบธรรมะ คือมีธรรมในจิตในใจ๋ ป้อแม่ เอ้า ไหว้พระสวดมนต์ ฟังน้ำฟังธรรมจากพระสงฆ์องค์สังฆเจ้า อยู่นี่กิ๋นก็กิ๋นกั๋น กิ๋นข้าวกิ๋นน้ำกั๋นเสร็จสรรพเรียบร้อย อู้จ๋ากั๋น ป้อแม่สั่งสอนลูกเต้า ลูกเล่า เอาสิ่งดีๆ มาถ่ายทอดหื้อป้อหื้อแม่ใหม่ๆ สิ่งใหม่ๆ หื้อป้อหื้อแม่ ป้ออุ๊ยแม่หมอนได้ฮู้ กิ๋นข้าวฮ่วมกั๋น ถ่ายฮูปเซลฟี่ตวยกั๋น ส่งเฟซส่งไลน์หื้อกั๋น อยู่สุขสบายดี อันอี้ นี่ก็น่าจะเหมาะสมในโอกาสหรือว่าในปี๋ใหม่ตี้มันเป๋นอยู่ในช่วงตี้โรคระบาดอย่างอี้ คงจะเหมาะสมอยู่ ดังนั้นก็ขอหื้อทุกคนทุกท่านมีความสุขเนาะ มีความผาสุก บ่ใจ้วิตกกังวลจ๋นเกินไป แล้วก็บ่ควรประมาท ขาดสติ เลินเล่อเผลอเลิมจ๋นเกินไป หื้อเฮาอยู่ตวยกั๋นอย่างมีความสุข และเฮาจะได้อยู่ฮ่วมกั๋น ปี๋หน้าฟ้าใหม่ เฮาก็จะบ่ได้ตุ๊กข์บ่ได้ฮ้อน แล้วก็ขึ้นต้นปี๋ใหม่ก็ฮับเอาสิ่งตี้ดีเข้ามา ดังนั้นก็ขอฝากฝังเอาไว้เนาะ ในต๋อนนี้เฮาได้จะอู้จ๋ากั๋นเนาะ สนทนากั๋น ถ้าพวกกูไปไหน ขึ้นหลับไป หลับไปแล้ว อิดงานอิดก๋านมาหลายวันเนาะ ผมก็เลยเพลียอยู่ ครับผม ก็อู้ไปเรื่องเนาะ เรื่องเหตุก๋ารณ์ปัจจุบัน เหตุก๋ารณ์บ้านเมือง ความกั๋วล้ำไปอย่างตี้ว่าน่ะ ครับ ก็บ่ดี บ่กั๋วก็บ่ดี มันบ่หันตั๋ว บ่หันตั๋ว ของบ่หันตั๋วน่ากั๋ว ครับ เหมือนกั๋นเนอะ ของบ่หันกั๋วน่ากั๋วก็หันของตั๋วแล้วตั๋วน้อยตวย ถ้ามันตั๋วมอกเห็บมอกเหานี่มันหันเนาะ แต่ดุมๆ ดำๆ มันนี่มันบ่หัน อันนี้เฮาบ่หันเนาะ บ่หัน แต่ถ้าครูไปแปลกไปดังก็ระวังเนอะ เสียงแหบๆ มัน อันนี้มันเป๋นประจ๋ำ อันนี้มันเป๋นโรคประจ๋ำ อันนี้เป๋นโรคแพ้เนาะ โรคแพ้อากาศ แพ้อากาศ เป๋นแพ้ เป๋นภูมิแพ้ ภูมิแพ้เป๋นมาหลายปี๋แล้ว ครับ แล้วคนเป๋นนักตั๋วเนี่ย เดี๋ยวเนี่ย โรคภูมิแพ้เนี่ย แล้วก็ ยิ่งบ่ได้พักผ่อนแหม ครับ แล้วยิ่งช่วงนี้ควัน ควันฝุ่นนัก อ๋อ ครับ ควันเตาถ่าน ควันหยัง โอ้ มันเมื่อเจ๊าถ้าอากาศกดเนี่ย อากาศมัน ความกดอากาศ ครับ แล้วมันจะทำให้ควันนี่ลงต่ำ ควันจะหนาแน่นบริเวณ วัด ต้องพูดเฉพาะถ่านนี่เนาะ ครับ ใก้วัด ใก้วัด เผาถ่านกั๋นนัก น้ำหนักเนี่ย มันก็เลยต้องทนก่อน เนี่ย ได้ก็บ่ดีฮะ ดีเจก็เปลี่ยนไปล่าง ดีเจก็เอามาจำ ฟิวๆ อะ ฟิวๆ ละ ก็มันเป๋นยาม เพราะยามนี้มันเป๋นยามหนาว ปกติเฮาก็เป๋นไข้เป๋นหวัดกั๋นอี้ละ แต่ถ้าว่าเฮาโรคนี้มาแทรกมาสูดนะ เฮาก็ระวังไว้ ไว้ก็ดี ระวังไว้หน้อย จะไปกั๋วลำก็บ่ดี เฮาระวังไว้ ตี้จริงคนเฒ่า ระวังละ คนเฒ่าคนกั๋วนะ เปิ้น กั๋วขนาด ว่าหยังก็ ระวัง ระวัง หรือว่าเฝ้าระวัง เออ เฝ้าระวัง แต่จะไปวาว เออ จะไปวาว จะไปวาว ระวังกับวาวแล้วคนละตั๋ว วาวก็เป่าวาว ถ้าวาวเนี่ยหมายความว่าอะหยังมาน้อยก็ตื่น เพราะว่า ตื่นตระหนก บางคนตื่นข่าว ตื่นตระหนกเกินไป ตื่นตระหนก คนขี้วาวนะ บางทีบางครั้ง เนี่ยก็มันขี้วาวเนาะ ได้ยินว่าคนขี้วาวนะมันเป๋น วาวเนี่ย อย่างวาวน่ะ วาวอย่าง ร้อนนี่จะบอกว่าเรื่องวาวมันเป๋นอะไร แวววาวมันจะเนาะ มันใจ้แวววาว มันใจ้แวววาว มันมีหั้นอย่างมันอธิบายได้ดีวาวนะ คือมันตื่นตระหนก เอ๊ะเนาะ ตื่นตระหนก เป๋นกำภาษานี่ตื่นตระหนก ครับ ภาษากลางเนี่ยมันตื่นตระหนก มันเข้าใจ๋ละ ตื่นตูม ตื่นตูม ตื่นตระหนก ตื่นตระหนก กิ๋นเกินเหตุ เกินเหตุ อันนั้นเปิ้นฮ้องว่าวาว วาว มีกำเมือง จะไปวาวล้ำ จะไปวาวล้ำไป ถ้าจะไปชะล่าใจ๋ล้ำ ชะล่าใจ๋ก็บ่ดี เอ๊ะ ไฟไหม้มาแล้วเนิ่นนานเนี่ย ดับไฟในใจ๋ ดับไฟในใจ๋ก่อนเนี่ย มันเป๋นหยัง มันมาเถิง อันนั้นก็บ่ใจ้ เฮา อันนั้นก็เย็นเกิน นั่นก็เย็นครับ อันนี้ก็บ่ถูกเนาะ อันนั้นก็บ่ถูก ตี้จริงกำตี้เปิ้นเล่ามาตี้บางอย่างมันก็เป๋นคติสอนเหมือนกั๋นนะ แม่นครับ เนาะ บางอย่างก็เย็นล้ำ บางอย่างก็ฮ้อนล้ำเนี่ย บางอย่างมันต้อง บางคนนี่เปิ้นเอามาเป๋นเพลงเลยนะ เออ นั่นก็เป๋นเพลง เป๋นเพลงมาล้อเลียน นี่เหรอ มันเป๋นเรื่อง โดยเฉพาะอันตุ๊ลุงทองนะ เปิ้นฮู้เนาะ ครับ หลายเรื่องหลายราว ยกตั๋วอย่างเป๋นอุทาหรณ์ โอ้ เป๋น ถือว่าเป๋นนักปราชญ์ของล้านนาของเฮารูปนึ่งเนาะ ตี้มีความฮู้ความเข้าใจ๋เกี่ยวกับประเพณีวัฒนธรรม จารีตฮีตฮอย กำบ่าเก่าบ่าเกื้อ ครับ กำอู้กำจ๋าตี้แบบคนฟังง่าย ฟังง่ายแล้วก็จ๋ำง่าย เข้าใจ๋ง่าย แล้วก็เอายกตั๋วนั้นตั๋วอย่างนั้นอันนี้มา หื้อเฮาได้ฮู้ได้หันได้เข้าใจ๋ง่ายอะ ครับ เป๋นคำ นี่มันเป๋นเทคนิค ธรรมชาติ วิธีเหมือนตี้อาจ๋ารย์ท่านครูว่า เหมือนเฮากิ๋นข้าวตะกี้เนาะ ครับ สมมุติว่าได้ก๋วยเตี๋ยวมาอะ มันบ่ใจ้ว่ามันต้องเอาไปแป๋งก๋วยเตี๋ยวเนี่ยหรอก มันจะแปรสภาพอย่างอื่นก็ได้นะ ได้ ก๋วยเตี๋ยวผัดก็ได้อะ ราดหน้าก็ได้อะ แม่น มันบ่ใจ้ว่าก๋วยเตี๋ยวแห้งก็ได้เนาะ แม่น มันบ่ใจ้ว่าเป๋นก๋วยเตี๋ยวน้ำอย่างเดียว แม่น มันอยู่ตี้ก๋านจ้างเอาไปแหม่ ก๋านปรุง ก๋านปรุงไปแหม่ แต่งว่าเฮาจะเอาปรุงแต่งเป๋นลักษณะแบบไหน ครับ ก็อยู่ตี้คนปรุงของกำ คนปรุง แต่ว่าเป้าหมายของก๋านกิ๋นคืออิ่มเนาะ อิ่มเหมือนกั๋น มันเอาใจ๋ ธรรมะของพระพุทธเจ้าเหมือนกั๋นตี้เฮามาอู้มาเสนอเนี่ย มันแล้วแต่เทคนิค แล้วแต่ละบุคคล ครับ แต่ว่าเป้าหมายก็คือต้องก๋านหื้อศรัทธาญาติโยมฟังแล้วได้ประโยชน์ ได้ประโยชน์ ได้อิ่ม ได้บุญ ได้อิ่ม ได้บุญ ได้อิ่ม ครับ แล้วก็เกิดความฉลาด ครับ เกิดความฉลาด เกิดความฮู้ ความเข้าใจ๋เกิดขึ้น แต่เฮาได้ทั้งบุญ ทั้งได้กุศล ครับ บุญคือความอิ่มใจ๋ เออ ฟังแล้ว โอ้ย แม่ เกิดความสุข บุญเกิดขึ้นในขณะนั้น เวลานั้นทันทีละ ตี้ได้ฟัง ความสุขจากเปิ้นนั้นน่ะ ต่างกรรมต่างวาระเรา ครับ ถ้าเปิ้นจะเอาไปใจ๊ต่อไปตังหน้าอย่างใดก็ ขี้ลืมไอ้แม่ ขี้ลืม เนี่ย เออ ลืมไปแล้วเนี่ย แต่มีความสุขในขณะตี้เปิ้นฟัง ครับ อี้ก็มี แต่ถ้าคนตี้มีศีลจ๋ำ พวกเฮากุศลเพิ่มขึ้น เอาไปใจ๊ จ๋ำ ครับ นี่เนาะ จ๋ำแล้วก็เอาไป เอาไปใจ๊ต่อ ตี้จ๋ำแล้วก็เอามาใจ๊นะ จ๋ำแล้วเอาไปใจ๊ อันนี้จะได้ ร้อยรู้ไม่สู้หนึ่งธรรม มันว่า ร้อยรู้ไม่สู้หนึ่งธรรม ฟังแล้วจงจำ อย่านำไปทิ้งไงนะ อ๋อ นำไปประพฤติปฏิบัติ ครับ มันบางอย่าง ร้อยรู้ ฮะ ไม่สู้หนึ่งธรรม ร้อยรู้ไม่สู้หนึ่งธรรม ถ้าจ๋ำ อย่านำไปทิ้ง ให้นำปฏิบัติเนาะ ให้นำไป อย่านำไปทิ้ง ให้นำไปปฏิบัติ เออ เน็ตเนอะ เนอะ กำนี้นะ เน็ต คือนี่ อันนี้เคยได้ยิน กำนี้เนอะ หมด เน็ตเนอะ โอ้ เน็ต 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 แล้วเน็ตนี่แปลว่าอย่างไร เน็ตนี่ เน็ตก็แปลว่าเข้าเป้า เข้าเป้าเป๋นอะ ยอดเยี่ยมเนาะ อย่างเดี๋ยวนี้มันเล่นเน็ต เล่นเน็ต เล่นอินเทอร์เน็ต มันจะอันเดียวกั๋นกะ เน็ต เน็ต นะ เน็ต เน็ต คนละเน็ตกะฮะ อันนั้นมันเป๋นเน็ตภาษาอังกฤษฝรั่ง เออ อัน แล้วจะคืนวันพูกนะ ท่านพระครูจะมาวะ เอ๊ะ เฮาก็นัดญาติโยมจะสวดมนต์เนี่ย อู้ได้ ท่านพระครู ท่านพระครู ผอ.เฮาเปิ้นลงหั้นแล้วนะ ให้ลงในโซเชียลแล้วนะ ก็อู้ตัน แต่ว่าตะคืนนี้เฮาก็สวดมนต์กับหมู่คณะตี้สวดมนต์ทุกเย็นวันพระเนาะ ครับ มันก็บ่ใจ้นักนะ แต่ก็ว่า เอ๊ะ อาจ๋ารย์ เฮาสวดมนต์ข้ามปี๋ก็สวดกั๋น สวดกั๋นมาเน่อเนี่ย หมู่เดียวกั๋นนะ หมู่ตี้มีก็เป๋นสัก 10 สัก 20 แต่ว่าอันใดกะ สวดก็สวดเอ้ยเนาะ เฮาจะสวดกั๋นเนาะ อ๋อ เดี๋ยว เริ่มสักกี่โมงอะ มันก็เวลาเดียวกั๋นนี่กะ แล้วนี่เปิ้นจะเอากะ ก็บ่ฮู้เหมือนกั๋น เพราะจะเอาคืนฮุ่งตะแจ้งอะกะ โอ้ ลุกว่ะ คืนฮุ่งเถิงเตี้ยงคืน ตี๋ 1 อย่างกะ เฮาสวดข้ามปี๋นะกะ แต่มันก็จะมีอันพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ หลายต๋นเนี่ย หลายรูปหลายต๋นหลายองค์ มาแจมเป๋นเตื้อเป๋นเตื้อ ถ้าครูเข้าเวลานั้นเถิงเวลานั้นก็ออกไปทำกิจกรรมอี้บ่ได้ว่ะ โอ้ เนาะ เว้นวรรคเนี่ย มันจะว่าออก เฮาก็กั๋วจะอู้เถิงว่ามันต้องข้ามปี๋เหรอ สมมุติว่าสวดมนต์ไปเถิงสักใก้จะเตี้ยงคืนเนาะ สวดมนต์กี่โมง มันก็ตั้งแต่ 11 โมง เออ อันนั้นก็มาก่อน นั้นก็ได้ก่ะ ต้องเริ่มละ ใช่ เอามาก่อน 11 โมงก็เริ่มแล้วก็มันข้ามปี๋ไป เพราะมีหลายต๋นเหรอ เราเปิ้นอาจจะนัดแนะ ถ้าว่าเฮาฮู้ว่าเฮาจะมาเวลาไหน เปิ้นอาจจะล็อกเวลาหื้อเฮาในช่วงนั้น นี่เนาะ ถ้าว่าเอาก็จะแนะนำ ตี 1 แล้วเฮาก็หนีไปรับตานอีหลู ก็ดู แจ้งมาได้ ตี 4 ก็ลุกทำวัตรแบบเนี้ย เพราะว่าเหมือนว่าตี้หั้นก็มีท่านพระครูอภิวัฒนวิกรมนะ ท่าน ผอ. เฮาเนาะ อาจารย์ท่านพระครูสุเมธธรรมเสวีเนาะ ตี้เปิ้นเอาลงหั้นน่ะ ผมก็พ่วงไปตี้เปิ้นหั้นอีกต๋น เป๋นได้นั่งอู้กั๋นเนี่ย ได้อู้กั๋นเสร็จแล้วก็ทักทายกั๋นในทีม อ๋อ สักมื้อสักมื้อก็เอา ถ้าจะไปทำกิจกรรมของเฮาต่อ คงจะได้ออกไป แล้วต๋นอื่นจะขึ้นมาแตน แล้วคนนั้นก็จะอู้ต่อ ต๋นนั้นจะอู้ต่ออีก เอาหัวค่ำก่ะ เอาเริ่มต้นดีกว่า ก็จะเริ่มต้นกี่โมงกี่ยามก็ได้ท่าน ท่านพระครูอภิวัฒนวิกรมกำกั๋นเนาะ ถ้าจะได้นี่ท่านผู้ชมท่านฟัง ทอมท่าดาฟังเนอะ รอติดต๋ามกั๋น ไปติดต๋ามกั๋นแล้วกั๋น ในคืนนี้ก็คงจะถ่ายทอดอยู่ คืนสิ้นปี๋เนี่ยจะมีพิเศษเนาะ ครับ เพราะเปิ้นบ่หื้อรวมกั๋นนักๆ ก็เฮาเอกอะ เฮาก็เอาอยู่นำกี่คนกี่ต๋นกี่องค์นี่ละ อู้อี้แล้วก็ คนนี้คน ศรัทธาก็อยู่บ้านฟัง ส่วนมากนี่เปิ้นจะเอา อยู่กรุงเทพฯก็มี อยู่เจียงใหม่ก็มี อยู่ละปูนก็มี มันมีหลายต๋นเนาะ หลายต๋นหลายองค์ ต๋นนั้นเข้ากี่โมงถึงกี่โมง อาจจะเข้ากั๋น เอาคนละเวลา มันจะอู้กั๋นกั๋นเนาะ ก็อู้กั๋นหั้นน่ะ ใผเข้าเวลาไหนก็จะอันน่ะ โห กึ๊ดว่าอันน่ะ กึ๊ดว่าคนมี 10 เหมือนมี 10 กว่าต๋นกั๋นน่ะ โต มันอู้กั๋น อู้ว่าไมค์มีสองสามตั๋ว ก็ถ้ามันนักก็อู้กั๋นหลาย มันมีช่องเปิ้น เปิ้นเข้ามาตันเปิ้นน่ะกะ เป๋นหยัง เฮาก็ฟังเปิ้น เอ๊ะ เท่า ฮะ อ๋อ ใจ๊อินเทอร์เน็ต ครับ อันนั้นว่าได้ไมค์ลูกวัดมาให้กับผม ใจ๊อินเทอร์เน็ต ลิงก์สัญญาณเสื้อหอกั๋น ลิงก์สัญญาณเข้าหากั๋น อย่างอั้น อันนี้ดีเจว่าจะอั้นเนาะ นั่นกะ ลิงก์เข้าหากั๋น หมายความว่าอยู่คนละตี้อู้กั๋นได้ ได้ หันหน้ากั๋นอยู่ ครับ มันอยู่ในจออยู่ มอกแล้วนะ เข้าใจ๋ เข้าใจ๋ ดังนั้นก๋านตี้เฮาได้มาอู้มาเอิญในตรงนี้ก็จะได้แหมอารมณ์นึ่งเนาะ ครูบาอาจ๋ารย์หลายตุ๊หลายต๋น โอไมค์อั้นก็ได้แหมอารมณ์นึ่ง ครับ ได้แหมลักษณะนึ่งในก๋านอู้จ๋าภาษาธรรมกั๋น อาจจะเป๋นธรรมเป๋นทีมเนี่ย อย่างพระสงฆ์เจ้าเปิ้นอู้นะ มีอาจ๋ารย์ท่านพระครู พระครูปริยัติโสภณปริยัติอีกกั๋นเนาะ เรียกปริยัติโสภณ ปริยัติโสภณ ท่านพระอาจ๋ารย์ ท่านพระครูพระมหา จรินทร์ ครับ วัด เลขารองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์ ครับ ครับผม วัดพระสิงห์ เลขาของพระเดชพระคุณหลวงพ่อรองจังหวัด ครับ แล้วก็แหมหลายรูปหลายต๋นหลายองค์นะ ตี้เปิ้นเกยออกตวยกั๋นเนาะ บางต๋นก็อยู่กรุงเทพฯ อ๋อ เป๋นเห็นด็อกเตอร์ก็มี ครับ แล้วเฮา เป๋นพระมหา เฮาอย่า อย่างไปอู้เปิ้น เฮาพระบ้านนอก ก็เฮาก็เอาของเฮาอู้ ก็ส่วนของเฮาเองอะ เฮาบ้านนอกก็อู้แบบบ้านนอก บ้านนอกอะ ไปเข้าใจ๋ อย่างคนกรุงเทพฯเปิ้นมาบ้านเฮา เปิ้นใค่กิ๋นแก๋งฮังเลมันก็ดู เออ แก๋งแค แก๋งแคบ้านเฮาไอ้เนาะ เออ เออ เนี่ยอู้แต่ อู้เรื่องกิ๋นหาเหมาะ บ่ใจ้ อันนี้หมายถึงว่าเฮาอู้ว่าเฮาอย่างใดก็อย่างอั้น มันจะไปแต่งเปิ้นเปิ้น แม่น เฮาก็เอกลักษณ์ของเฮา เฮาก็เอกลักษณ์ของเฮา ใจ้ คนเฮานี่มันจะเหมือนกั๋น แล้วพ่อแม่ ครับ ศรัทธาญาติโยมเหมือนกั๋นอะ มันต้องไปเฮียนแบบกั๋น แม่น เฮียนแบบนี่หมายความว่ามันจริตจะก้านเนาะ มันจะบ่เหมือนกั๋น เออ แต่ว่าเฮียน มัน ฝีไม้ลายมืออย่างนี้มันเฮียนกั๋นได้ เอ้า อีแม่อุ๊ย แม่อุ๊ยนี่แป๋งสวยดอกงาม เฮาไปเฮียนได้เหรอ เอาหื้อมันงามอีกได้ ฝีไม้ลายมือ เอ้ย แม่ตัดจ้องาม แม่ขอเฮียนสอนได้ แต่ว่าเปิ้นเป๋นคนอย่างอั้น เฮาจะไปเฮียนนิสัยเปิ้นน่ะ มันยากนะ ก๋านเฮียนนิสัย เฮียน เพราะนั้นบ้านเฮามันจึงมีสร้อยแล้วเนาะ สร้อยตวยโก้นนี่นะ ว่าใหญ่ เอาอย่างเหยอะไหมนะ ย่อยเนาะ เออ ย่อยกับเหยิมโวอ่ะ เออ มันตวยโก้นนิสัยเหรอ อ๋อ เออ อันนั้น อัน อุ๊ย นั่นมันเหยิมอ่ะ เออ เออ ใส่สร้อยไว้เลย เออ เออ อุ๊ย ดีเหยิม ถ้าแยกอย่างคือเปิ้นเหยิม เหยิมจ้า ตอนเปิ้น ใจเย็น น้ำหยาดค้อนก้น จ้า เออ น้ำหยาดค้อนก้น เออ น้ำหยาดค้อนก้น ไม่ได้น้ำหยาดค้อนก้น ก็มัน ผมก็ความหมายนะ ผมจะอธิบาย มันจะอธิบายนะ ผมว่าน้ำหยาดค้อนก้นมันอย่างไรฮะ มันจะเสี้ยงก็บ่เสี้ยง มันอยู่ไหนกะ ก็น่ะ มันจะอธิบายความหมาย แต่เฮาฮู้ความหมายว่าคือเหยิมนั่นแหละ แม่น้ำหยาดค้อนก้นนี่นะ เย็น เย็นกะฮะ เย็นก็หยาดค้น อย่างนั้นน่ะ ปั๊บปั๊บเนาะ เออ ทีแรกก็โจกก่อนเนาะ เออ ทีแรกมันโจกโจก ทีแรกมันใก้เสี้ยง มันปอดปอดปอดอ่ะ ปอดปอดปอด มันแล้วมันสุดสะเตื้อไอ้น่ะ อันนี้มันน้ำหยาดค้อนก้นไอ้น่ะ แล้วก็ อู้อย่างก็น้ำหยาดค้อนก้น เออ มันแล้วมันหายสะเตื้อไอ้น่ะ ไปเสี้ยงสะเตื้อไอ้อะ อู้เองอะ ประมาณนั้นบ่ ก็เนี่ยว่า วันนี้คณะศรัทธาอันตี้ฟังกั๋นก็เป๋นเกร็ดความฮู้เล็กๆ น้อยๆ เนาะ ครับ ธรรมะอะหยังต่างๆ วันนี้เฮาก็อู้กั๋นไปแล้วต๋อนต้นเนาะ ในส่วนก๋านสนทนาธรรมก็อู้เถิงเรื่องปี๋ใหม่ เฮาควรจะทำตั๋วยังไงต้อนฮับปี๋ใหม่ หื้อมันถูก เพราะว่าอัน สร้างกองหื้อตั๋วเองหื้อมันถูกต้อง ผมได้ยินอันกำอู้ของหลวงครูบาอาจ๋ารย์เนาะ ต๋นใดหัวตี้หลวงพ่อพุทธทาสว่า มันเนี่ยนะอาจ๋ารย์ หัวมันเนี่ย ถ้ามันอยู่ในดินเนี่ย มันตี๋นจ๊าง ฮู้จักปะ มันใหญ่ๆ ตี้มันเป๋นหัว มันตี๋นจ๊าง มันอย่างเนี้ย ถ้าปี๋นี้เฮาบ่ขุดนะ อนุรักษ์ไว้ ปี๋หน้ามันใหญ่เหลือเก่า หัวมันมันใหญ่ขึ้น ไม้บางอย่างนี่มันมีหัวเนาะ แต่บางอย่างก็บ่แน่นะ บ่ได้ว่าเป๋นฝ่อไปเหรอ ถ้าบางอันฝ่อ แต่บางอย่างนี่มันจะเพิ่มความใหญ่ขึ้น อย่างปี๋นี้มันบ่ใหญ่เต๊อะ รอไว้ปี๋หน้าอ่ะ มันใหญ่ขึ้น มันฮู้จักใหญ่ขึ้น เปิ้นว่าหัวมันลูกไม้เนี่ย มันเป๋นพืชแต๊ มันจะมีสติปัญญาอย่าง มันยังฮู้ใหญ่เลย เพิ่มประโยชน์หื้อตั๋วเก่า ปี๋แล้วมันน้อย ปี๋นี้มันต้องใหญ่ขึ้น คนเฮาเนี่ยเป๋นคนมนุษย์เนาะ มีสติ มีพระปัญญา ปัญญาตี้จะพัฒนาได้ ครับ ยิ่งกว่าสัตว์เดรัจฉาน เพราะฉะนั้นเฮาต้องพัฒนาภูมิปัญญา ความฮู้ ความดีเฮาเพิ่มขึ้น อันจะอายหัวมันนี่หว่า โอ้ นักแกนเนาะ เออ น่าคิดนะ ถ้าเปรียบเทียบเนาะ ปี๋แล้วมันมีเนาะ ญาติโยมผมบางคนนะ อันนี้เฮาบอกเจิมเป๋นหยัง ปี๋แล้วเนี่ย เออ เปิ้นเริ่มไหว้พระสวดมนต์เฮาได้แล้ว บ่าเดี่ยวนี้เลิกมาไหว้พระสวดมนต์ เกยกิ๋นเล่น กิ๋นเหล้าเมายาเลิกหมด บางสิ่งบางอย่าง อย่างขอเอากำอู้ของอาจ๋ารย์วิชัยมาอู้ว่า รหัสกรรม รหัสกรรม เปิ้นบ่เปิด มันเปิด ผมก็สังเกตพอคนตี้เป๋น สมมุติว่าเนาะ เปิ้นเป๋นโรคจิตก็โรคหยังฮู้ละ เตียวขึ้นกองล่องกองขึ้นถนนลงถนนขึ้น ผีบ้านะ ก็ได้ โดนจากผีบ้านั่นแหละเนาะ คนเป๋นโรคจิต โรคประสาทนี่เนาะ เนี่ย ประสาทเปิ้นถูกกระทบกระเทือนนี่ก็ดีนะ เป๋นคนเตียว เสื้อก็บ่นุ่ง นุ่ง เป๋นบ่าวก็ ก็บ่ฮู้บ่าวก็ ก็เปิ้นเตียว เป๋นบ่าวเป๋นเตียวเนาะ ลุงเปิ้นว่า โอ้โหนะ ก็ผู้เฒ่าแล้วนี่ เออ ถ้ามันเป๋นบ่าว อายุนักแล้วนี่ ถ้ามันเป๋นสาวนี่เป๋นแซ่เนาะ เออ สาวนี่เป๋นแซ่ เป๋นบ่าวเป๋นเตียว เตียวขึ้นเตียวล่องแอ่วสาวเนี่ย แต่ก่อนน่ะ ขึ้นกอง เตียวผิดปกติแล้วนี่ เออ อย่างนั้น เตียว แล้วมันเป๋นบ่าว มันเตียวมันได้หรอ มันเตียวแอ่วสาว เอกอันบ่าวเตียวอะ เออ อันนี้มันเตียวไปเลย โอ้โห เตียวไปเลย มันสบายอย่างตวยว่ะ เออ มันสบาย อันนั้นมันมีสบาย ก็นุ่งเตียว ขึ้นล่อง แค่เสื้อ บ่นุ่งเสื้อ นุ่งก็เตียว นุ่งเตียวรัดแหะ เนี่ยได้ไปเตียวรัด เตียวขาก้อม เออ เตียวขาก้อม นุ่งเตียวขาก้อมผุ้นเดียว แล้วก็หิ้วเยียะ มันมัด มันเหมือนจนว่าตอม อ๋อ อันนี้มันปูดแล้วมัน เปิ้นว่าเมียด หิ้ว เออ เมียด แล้วมันขามันลีบ เตียวขาลีบไปข้างนึ่งเนี่ย ก็เตียวขึ้นกองล่องกอง แล้วมันลูนมา แหมคน มีสองคนได้หันนะ แหมคนนึ่งอันนั้น เออ เปิ้นของหน่อย เป๋นคนเฒ่าละ อ๋อ แล้วมันลูนมาเปิ้นว่าใดนะ เป๋นหายไปไหนก็บ่ฮู้ อ๋อ สืบถามมาเป๋นว่ารถโจรเปิ้นแหมกำนึ่งว่ะ เออ รถโจรแล้วสมองไปโฮงยา หมอฮักษา สมองดีเหมือนเก่าอะ เออ บ่ไปเตียวไปซ้ำบ่สองว่ะ มันพลิกกลับมาอีกนะ อันนี้ว่าถือว่ารหัสกรรม มันถึงเวลาเปิ้นก็ต้องใจ๊กรรมเปิ้น นี่แสดงว่าเนี่ย วิบากกรรมอดีตเนาะ ตี้ ครับ เกยสร้างมาจะต้องไปชดใช้ ตี้ต้องมาเป๋นบ้าเตียวขึ้นเตียวล่องในช่วงนึ่งก่อน ทีนี้กรรมหนักนั้นเสี้ยงแล้ว กรรมดีตี้เปิ้นสร้างมาก็ขึ้นมาแตนเนาะ คนตี้เอารถไปโจรมันน่ะ ถือว่ากรรมดีกรรมฮ้าย บอกว่ามันเนี่ย มันต้องมี มันอาจจะกู้กรรมมา ว่าจะต้องไปแก้รหัสกรรมตั๋วนี้ น่ะ เนาะ มันจะเป๋นหมออะ หมอไปวางยาหื้อมันดีขึ้นเนี่ย แต่อันนี้เรื่องกรรมเนาะ แต่บางคน ให้ก๋ายเป๋นดี เออ บางคนก็ไปอี้นะ อาจจะโดนรถต๋ามแล้วต๋ายไปเลยก็มี อันนี้รถต๋ามคือเพื่อหาย ฮักษาหายเป๋นปกติ เป๋นคนธรรมดาไปเหียนี้ เข้าโฮงยงโฮงยา บ่ใจ้ว่ารถโจรปุ๊บ เอาอู้เถิงว่าเอาไปฮักษาตั๋วก่อนเนาะ ตี้โฮงบาล ครับ ฮักษาตั๋วตี้โฮงบาลเสร็จแล้วก็ออกมาเป๋นปกติไปเหีย ตี้อย่าง อันนี้ผมยกตั๋วอย่างก่อน คนตี้เปลี่ยนใจ๋ได้บางทีมันต้องหันตุ๊กข์หรอ หรือว่ามันมีเหตุก๋ารณ์บางอย่าง อันนี้ผมก่ำลังจะอู้เหมือนกั๋นว่า บางคนบางครั้งคนเฮาบางทีเนี่ย มันได้โดนอะหยังหนักๆ เข้าหาตั๋วเองเนี่ย แม่น มันจะบ่ฮู้คิง บ่ฮู้คิง มันจะบ่ฮู้ตั๋ว หลงระเริง หลงประมาท แม่น ว่าชีวิตนี้ยังบ่เตื้อ เนี่ย ยังความต๋ายบ่เตื้อน่ะ มันบ่เจออะหยังหนักๆ เตื้อในชีวิต เจออะหยังตี้มัน โอ้ บางทีก็ย้อนคนอื่นเนาะ เช่นว่าเสียลูก เสียเมีย เสียคนตี้ฮักเนี่ย ครับ เสียจิตเสียใจ๋มาก็เข้าหาธรรมะ มี บางทีก็โดนด้วยตั๋วเก่า มันต้องโดนด้วยตั๋วเก่า เพราะเจอหนักขึ้นมาอี้แล้ว ใช่ ทำหื้อนึกได้ แม่น บ่ประมาท อันนี้มีสติละ อันนี้ก็แล้วแต่บุญวาสนาเหมือนกั๋น บางคนก็กึ๊ดบ่ได้นะ เออ กึ๊ดบ่ได้ บางคนจนเครียดกิ๋นเหล้านะฮะ ดีเจเปิดตะกี้อะ มันกึ๊ดบ่ได้หรอ มันกึ๊ดบ่ได้ สำนัก รหัสกรรมบ่เปิดอะก้า เพราะมัน เอ้ย มันกรรมเนี่ย กรรมนี่มันจะปรุงแต่งทำหื้อคนเกิด ในตี้ตี้บ่ปะนักปราชญ์ผู้ฮู้ก็มีนะ แม่น เออ สาเหตุตี้บ่ได้ยินได้ฟัง บ่มีคนแนะนำพร่ำสอนตวยก็มี แล้วก็เลยขาดโอกาส สมมุติว่าถ้าคนนั้นเปิ้น เออ โจคดีเกิดในบ้านในเมืองตี้เปิ้นนี่ยะ มีครูบาอาจ๋ารย์ขี้อู้ขี้สอนพ่องอีกอะ มีวิทยุหื้อฟังพ่องอีกอะ เออ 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 แล้วมันก็มีโอกาสได้ฟังอะ ครับ ซ้ำเตี้ย ตั๋วเก่าบ่ได้เปิดคนเดียว คนข้างบ้านอาจจะเปิดก็ได้ หรือว่าป้อแม่เปิด ถ้าใจ๋เปิ้นบ่ออกก็น่าเสียดายเหมือนกั๋นเนาะ นั่นกะ ก็น่าเสียดาย คือรหัสกรรมเปิ้นบ่เปิด ใจ๋เปิ้นเปิดนั่นแหละ คือเปิ้นใจ๋เปิ้นบ่เปิดยอมฮับ ทีนี้เฮาในยุคนี้สมัยนี้บางทีเฮาเองก็เหมือนตี้เกยอู้กั๋น เหมือนหว่านแหลงในน้ำ บ่หันตั๋วป๋านะ หน้าตี้ก็ทำไปว่าไป ทำไปจะได้ มันอาจจะหลั่นมา สักตั๋ว อาจจะได้ป๋าตั๋วหนุ่มพ่องอีกนะ มันก็ตั๋วหนุ่ม มันจะป๋าเฒ่าอีกเดียวนะ อันนี้ก็อยู่ตี้ว่าเฮาสร้างบุญบารมีอาจจะเข้ามาตวยกั๋น เออ เปิ้นว่าอันนี้วาสนามันต่อกั๋น มันต่อกั๋น ร่างสร้างโสมมาปะ เออ อย่างกับตี้เปิ้นหว่านแหตี้ท่านพระครูว่ามาดีเนี่ย อย่างเครือข่าย หว่านไป ก็จะจับป๋าตั๋วใดก็บ่ฮู้ ป๋าตั๋วใดตี้เกยสั่งสมมาตวยกั๋น มันก็จะติดเข้ามาตั้งแต่ นั่น สร้างบารมี สร้างกู้กรรมกู้เวรกั๋นนะ ประมาณนั้น แต่เฮาพยายาม ผมใส่ใจ๋สังเกตว่าคนตี้วัยรุ่นหนุ่มสาวเนี่ย เวลาเขาเข้าวัด มันจะชัดจะผูมากับป้อกับแม่เขาจ้างนะ พยายามจี้ลองอู้ มันนึ่งไฟบังคับมันมาละ ถ้ามัน โอ้ โอกาสตี้ยากตี้เขาจะเข้าวัดได้ แต่บางทีเขามาตวยนะ ลองหยอดกำอู้ หรือว่าหื้อเขาได้พิจารณา บางทีผมว่า เอ๊ะ หมู่นี้มันบ่เกยได้ยินได้ฟังกำอู้เหล่านี้ มันสนใจ๋เฮ้ย แล้วเฮาลองหยอดกำถามตอบ ถามตอบได้ ใค่มีสนทนากับเฮา ใค่ฮู้ ใค่ล้วงถามเฮา คือมันมีเวทีแสดงหรือว่ามี ใช่ มันมีคนตี้จะอู้ บางทีตุ๊เจ้าเฮาเองก็หัน โอ้ แล้ววัยรุ่นมันบ่สนหยัง เมาก็ใส่ใจ๋กับคนตี้เฒ่าใหญ่อะ คนนั้นก็มันมาตวยส่งป้อส่งแม่บ่ได้อะ เพราะนั้นเฮาจะต้องมีเทคนิค ผมนี่จะเล็ง ถ้าว่ามาคนหนุ่ม ผมจะเล็งไปตี้ คนหนุ่มก่อน เพราะว่าอันนี้มันเข้าอยู่แล้ว เออ มันต้องแน่นอนอยู่แล้ว มันต้องมัน ไม่ต๋ายอยู่แล้ว เออ ไก่ฮ้องบ่อน แล้วเปิ้นก็ บางทีเฮาไปอู้มัน เปิ้น โห เปิ้นดีใจ๋ว่า โอ้ย ดีแต๊ดีว่าท่าน เนี่ย ใค่ท่านเขาได้บอกกันพ่องเนี่ย ป้อแม่ก็ดีใจ๋ ป้อแม่ก็ดีใจ๋ เพราะว่าต่างสอนแตนเขา เพราะฉะนั้นแต่มันต้องมีเทคนิคนะ ต้องพอตี้พอตางกั๋นนะ เข้าไปจับล็อก นั่นถือว่ามันต้องมีเทคนิค มันต้องมีอยู่ในตั๋วของ ครับ ครับ คนตี้จะแนะจะนำ จะบอกจะกล่าว จะดึงเข้ามา เนี่ย อย่างท่านพระครูนี่สมเปิงกวนเนาะ บางอย่างเฮาก็บ่ฮู้นะเนาะ ด้วยก๋านตี้เฮาอยู่กับละอ่อน แม่น บางทีเฮาก็ ศึกษาเฮียนฮู้ โอ้ เฮียนฮู้กับนิสัยของคนมา เฮาก็ มาพอสมควร เฮียนฮู้ไปพร้อมๆ กั๋นเนาะ แม่น เฮาเฮียนฮู้เขามา เฮาดูแลเขามา ก็ทำหื้อเอาคนลักษณะนิสัยอี้เฮาควรจะอู้เขาจะได้อะ เนาะ แต่ความคุ้นเคย เพราะฉะนั้นข้อพระสงฆ์เฮาอย่างนึ่งจะไปทำตั๋วเหมือนเปิ้นเข้าหายาก เวลาเข้าหายากเนี่ย เหมือนเฮาไปหาพระผู้ใหญ่ ซึ่งตี้เปิ้นเองก็บ่ได้เก่งนะ เฮาเองเก่งเองอะ ยิ่งถ้าเปิ้นปากมันนักเนาะ อย่าง โอ้โห น่ากลัวลูก อันนี้มันเป๋นบุคลิกส่วนตั๋ว เออ นะ เฮาเปิ้นสีแต๊ไปอะ มันเป๋นบุคลิกส่วนตั๋ว โยมหลายคนตี้มาแล้วมาอู้กั๋นว่า โอ้ เอาไปตี้อื่นนะ บางทีมันเก่งนะท่าน เอาเข้าไป บ่ฮู้จะเข้ารายใด อันนี้เจ้าสองต๋นนี่เหมือนอันก้า ฮะ ถ้าอย่างเฮานี่มันอู้ง่ายอีกอะ เฮามาเถิงอู้ได้ แล้วก็ทำหื้อเหมือนกับว่าเข้าหาตุ๊เจ้า ใค่ถามนั่นถามนี่ก็ได้ บ่ยาก แล้วทำหื้อเปิดโอกาสตี้ได้เข้าใจ๋ ครับ อันนี้ซึ่งมันเป๋นกลยุทธ์ มันเป๋นวิธีก๋านเหมือนตี้ว่าเฮาเยียะได้ เฮาเยียะกิ๋นน่ะ ครับ เฮาจะเอาก๋วยเตี๋ยวมาผัดกั๋น มา คนนี่มันมักผัดอะ อาจจะไปต้มมันก็บ่เอา มันบ่เอาอะ ถ้าก๋วยเตี๋ยวอย่างเดียวกั๋น อันนี้ แล้วเยียะได้มันได้กิ๋นก๋วยเตี๋ยว ดังนั้นนี่พระสงฆ์องค์สังฆเจ้าเฮาก็มีส่วนในก๋านตี้จะปรุงแต่ง มีส่วนแล้ว รสชาติ มีส่วนในก๋าน สิ่งเหล่านี้ สิ่งเหล่านี้เฮาก็ต้องเปิดโลกทัศน์ตั๋วเอง ครับ ตี้จะศึกษาเฮียนฮู้เทคนิคในก๋านตี้จะทำ ถ้าเฮาดักดานอยู่คนเดียวนะ โอ้ บ่ยาก แล้วพื้นฐานของเฮาเองส่วนมากมันถึง ยิ่งเฮาอยู่นะ มันยิ่งขี้ก้ายแล้วเนาะ มันบ่ใค่เอา ใค่อยู่คนเดียว ใค่ป่อยตั๋วเองแล้วอะ ถ้ายิ่งเฮาบ่มีอันนี้แหม มันก็ซ้ำจะไปใหญ่ เออ ถ้ามุมานะ วิถีปฏิบัติ เจริญกรรมฐานแต๊ๆ ก็ว่าไปอย่าง เออ เนาะ เก็บเนื้อเก็บตั๋วอยู่ ปฏิบัตินี่นะ นอกจากนั้นนะ คือว่ามันเถิง แล้วแต่ว่าจริต บุคลิกลักษณะ แม่น อุปนิสัยใจ๋คอแต่ละท่าน คือ บ่ใจ้ว่าบางอย่าง อะหยังก็บ่เอาอะ ลบแต๊นะ ก็บ่อย่างสู้กั๋นสักอย่างก็บ่ได้ มันมีกำอยู่นึ่ง พระอาจ๋ารย์ ว่า ตุ๊กข์จะไปหนี มีจะไปอวด กำนี้น่าจ๋ำง่ายก่อ ตุ๊กข์จะไปหนี มีจะไปอวด ตุ๊กข์เนี่ยมันมีอยู่แล้ว หนีเนี่ยมันหนีพาค่อยนะ มันต้องมาป๊น ถ้าคนแต่ก่อนเขาเกิดว่า เอ๊ะ โรคอย่างโรคอันนี้มาเนี่ย มันจะต้องหนีห่างเป๋นเมืองๆ นะ แต่มาดีแต่ก่อนตี้ว่าเมืองห่างมันหนีโรคห่าพวกนี้ โรคห่าเนาะ โรคมันบ่มียา สมัยก่อน มันเทคโนโลยีก๋านฮักษา ใช่ ดูแลมันก็ ต้องหนีอะ บ่มี หนีบ้าน หนีบ้านห่างเมืองห่าง เพราะโรคห่าระบาด อันมีความต้นหนวดกุ้งสะดุ้งทั้งคืนนึงเหมือนกั๋น ฮะ โอ้โหเนอะ ตื่นตั๋วลงไปไง เออ ตุ๊กจะไปหนีเนี่ยหมายความว่าเวลาตุ๊กมาแล้ว อันนั้น ยุคนี้ ดีจะไปอวดเนี่ย ดีเนี่ยดีจะไปอวด แต่ก็บ่อวด บ่ใจ้อวด อวดดีนะ แต่มีดีต้องอวดเหมือนกั๋นนะ แต่ถ้ามันบ่มีแล้วไปเป๋นอวดดี เจ้าทองดีเอ้ย เจ้าจงอวดดีเถิด ถ้าเจ้ามีดีให้อวด เนี่ย เนี่ย แม่น แต่ถ้าบ่มีดีก็เอาไปอวดก๋ายเป๋นอวดดี ก็อวดดีไปแห เพราะว่าคนตี้ฮู้แต๊บ่ฮู้แต๊มันฟัง มันดักฟังฮู้เหมือนกั๋นนะ ครับ เจ้าเขาอู้เรื่องนั้นเรื่องนี้เนาะ สมมุติมาอู้เรื่องต้นไม้อะ เข้าแก๊บก็ได้ อู้เรื่องแก้วเรื่องแสงไงเนาะ พอละ เอาเปิดสาย เปิดสาย เลยเวลานักละ แล้วมันฮู้บ่แต๊เนาะ เออ เปิดสาย มันบ่อู้เฮาก็ เออ เป๋นดีใค่หัวอะ นิมนต์ นิมนต์ เนี่ย เนอะ เป๋นอันนั้นเปิ้นว่า อันเปิ้นฮ้องว่า เนี่ยได้ เดี๋ยวต่อไปก็จะได้เปิดสายของท่านผู้ชม โอ้ เลยเวลาหน่อย เออ ร้อยหน่อยไปเป๋นหยัง เวลามีน้อยแต่ เอา เปิดสาย เอา เปิดสาย เปิดสาย มันใก้นี่ 05 โควิดจะติด มาแล้ว เจริญปอน กราบไหว้สาครับผม หลวงพ่อครับ โอ้ สาธุ วันนี้อุบาสกมาก่อน ป้อยัง นั่นน่ะ ครับผม โอ้ มาแล้ววันนี้ มาเอาลัก มาเอาลัก ครับผม มาเอา ลัก ครับผม ว่าจะได้วันนี้ครับผม ฟังอยู่เน้อ โธ่ วันนี้หลายหลากเนาะ ตั้งแต่สากกะเบือยันเรือรบ แต่ละอันนี่ โอ้ ม่วนทั้งนั้นครับ นี่ไง ขอบคุณเน้อ ฟังอยู่ ฟังอยู่ครับ นับเป๋น ก๋ำลังใจ๋ จะได้กับปี๋ใหม่นี่ก็เป๋นก๋ำลังใจ๋หลวงพ่อ สองรูปสององค์ แล้วก็ สาธุ เจ้าหน้าตี้ทุกๆ สถานีตี้เปิ้นลิงก์สัญญาณนะครับ ขอหื้ออยู่ดีมีสุข สาธุ ครับ ป๊นจากอุปัทวะกังวลอันตรายเนาะ สาธุ สาธุ เหมือนเดียวกั๋นเน้อ เณรก็หื้อได้อยู่เย็นเป๋นสุข ครับผม ขาดบ่ได้กับหมูหลังไมค์นะหมูนึ่ง ขอบคุณเน้อ ครับ ขอบคุณ กราบไหว้สาครับ ขอบคุณปี๋ใหม่ด้วยเน้อ สาธุ เออ สาธุครับเน้อ 052010084 เจิญน้อมเจิญเจริญปอนเน้อ ใผตังใดจ๊า เจริญปอน เจ้า กราบนมัสการเจ้า สาธุ เจริญปอน โยมรายงานตั๋วได้เลย ปี้สมัย โยมปี้พิสมัยก้า แม่ริมก้า เจ้า แม่นแล้วเจ้า อันนี้ใผเอิ้นมาก็บ่ฮู้ อ๋อ อันนี้ดีเจเปิ้นอยู่ตังหลัง เปิ้นควบคุมห้องส่งอยู่ เปิ้นจ๋ำได้ เจเจก้า เจเจ อ๋อ เจ้า ว่าจะได้วันนี้ไปฉลุฉลองกั๋นพ่องก่อ บ่ฉลองก็กะหา เอาไว้ฉลองวันตี้ 7 ดีกว่า คือปี๋ใหม่แล้วก็จะมีก๋านแลกของขวัญกั๋นตวย แล้วก็จะมีก๋าน เปิ้นฮ้องว่าตอดผ้าป่า อ๋อ ตางสถานีอะเจ้า ตี้ไหน ตอดผ้าป่าช่วยเหลือ เจ้า เปิ้นจะจัด ตี้วัดหัวหินน่ะก็ อ๋อ ตี้วัดหัวหิน เอามาตั้งต้นตี้บ้านข้าเจ้าเนี่ย อ๋อ เจ้า ยินดีอนุโมทนา โยมอยู่แม่ริมกับอยู่บ้านหยังก่อ อยู่บ้านดอนตัน ตำบลเหมืองแก้ว อ๋อ อำเภอแม่ริม บ้านดอนตัน ดอนตัน เหมืองแก้ว แม่ริม แสดงว่าบ่เกยมานี่ เกยไปสักเตื้อ เกยไป ก๋ายขึ้นกับก๋ายล่อง ดอนตันนี่ก็ บ่ จักได้แจ้งได้ บ่เกยฮู้จักแม่ริมเด้ ฮู้จักแม่ริม แต่บ้านไหน บ้าน บ้านน่ะมันกว้างนะ แม่ริม บ้านดอนตัน กว้างเนาะ มีตี้ไหนก็บ่ฮู้ บ้านดอนตันมีแถวไหนนี่ บ่ฮู้เตื้อเน่อ ถ้าฮู้จักม่อนแจ่มเนาะ ฮู้จักม่อนแจ่ม ตางไปม่อนแจ่มก่ะ เออ เดี๋ยวก่อน ฮู้จัก ปอ 1700 อ๋อ ฮู้จัก ปอ 1700 ก๋อยดอง ปอ 1700 ตี้คันคลองปะก่ะ เออ นั่นแหละ อ๋อ เข้าตางปู๊น ข้ามสะพานมาก็จะมี ข้ามสะพานมาก็จะเป๋นตำบลเหมืองแก้วเจ้า อ๋อ มันคนละตำบลกับดอนแก้วนะ มันจะมีสองตำบลเนาะ ดอนแก้วกับอัน แม่ริมนี่จะมีดอนแก้วตำบลนึ่ง แล้วเหมืองแก้วแหมตำบลนึ่ง เยียะ แล้วของโยมนี่เป๋นตำบลหยัง เหมืองแก้ว เหมืองแก้วเจ้า อ๋อ เหมืองแก้ว อยู่ฝั่งตะวันออก เจ้า อ๋อ สาธุเน่อ ยินดีนักๆ เน่อ ตี้ จะนักเนาะ ตี้โทรเข้ามาเน่อ สาธุ 052010084 จะโทรจากตี้ไหนตังใด เจิญเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครูตังสองรูปสองต๋นเจ้า เจริญปอนแม่ ว่าจะได้รายงานตั๋วมาเลย เจ้า แม่คำนวณ เกษร เมืองปาน ลำปางเจ้า แม่คำนวณ เป๋นประจ๋ำ แม่เนาะ เกษร ติดเก่งแล้วนะ โทรเก่งแล้วเน่อ แล้วตลอดวันนี้เป๋นจะได้พ่องแม่ หนาวถ้าจะลดลงมาพ่องละก้า อุ่นมาพ่องละก้า เจ้า เจ้า เจ้าเนี่ยยังหนาวอยู่เจ้า แต่เมื่อคืนมาเดี๋ยวนี้นี่ ปอยังแควนพ่องละก้า หนาวคายพ่องละเนาะ เจ้า เดี๋ยวนี้ยังแควนพ่องเจ้า เหมือนเดียวกั๋นเนาะ ถ้าจะเป๋นเหมือนเดียวกั๋นหมดอะ มันยังแควนมาหน่อยละ หนาวลดลงไปละ แม่ฟังเป๋นประจ๋ำไหมเนาะ โอ้ ฟังเป๋นประจ๋ำ ทุกคนทุกท่านตี้อยู่ในแถวๆ นั้นเนี่ย โอ้ มากู้วันนะเจ้า ทุกคนคงสบายดีเหมือนกั๋นนะแม่เนาะ สักวัน สบายดี ขอได้ยินกำพระธรรมะอย่างกับป้อแล้ว อ๋อ สุขภาพดีแข็งแรงเน่อ แล้วอยู่ดีๆ ก่อนจะไปแอ่วหำสักเตื้อ เจ้า วันหน้ามาแอ่วหาหันเน่อ ไปกิ๋นข้าวตอนลำปางลำๆ สักมื้อเนาะ ยินดีจะนั่ง ปี๋ใหม่นี่ขอหื้อครูบาอาจ๋ารย์ตี้จัดรายก๋านก็อยู่ดีมีสุขกู้ผู้กู้ต๋นกู้องค์เน่อเจ้าเน่อ สาธุ โยมก็เหมือนกั๋น สุขภาพสมบูรณ์แข็งแรงกู้ต๋นกู้องค์ แล้วก็เป๋นร่มโพธิ์ร่มไทรหื้อศรัทธาไป สาธุ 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 เหมือนเจ้า ยินดีจะนักเน่อ กำปอนเนาะ ศรัทธาก็อย่างเดียวกั๋นนะ ศรัทธาก็อยู่เหมือนๆ กับตุ๊เจ้า สาธุ ถ้ามีกับตุ๊เจ้ามีศรัทธาแล้วใค่ฟังเนาะ อยู่ด้วยกั๋น นะกะ ขอปอนนั้นสะท้อนย้อนไปเถิงแม่ขอตวยเน่อ กู้ผู้กู้คนตวย ท่านผู้ฟังตังหลายเนาะ 052010084 เจริญปอน ไหว้สาเจ้า โทรจากตังใด รายงานตั๋วมาเลย กวนแน่นอน ตานขวางเจ้า ก็จะเต้งถามไปอันนั้นอีกแม่เหย ไอ้หัวมันน่ะก็ฮู้อยู่แล้ว ตานขวางวันนั้นเปิ้นตึงบ่ลุกก้า กั๋วเสียเก้าอี้เนาะ กั๋วเก้าอี้หาย มานั่ง แกะลำไยอยู่ก้าแม่อ้วน มาแกะแล้วเจ้า เลิกละ เลิกแล้วบ่ เจ้า โรยแล้วเลิกนะ ลำไย วันนี้เป๋นจะได้พ่อง วันนี้อะ วันนี้ก็บ่เป๋นว่ามันหนาวแล้ว อุ่นแล้ว อุ่นแล้วกะ เนาะ อ๋อ อากาศอุ่นๆ มาแล้ว ดีแล้วกะ วันนั้น วันนั้นว่ากั๋วโควิดกะ อย่าบ่หันแม่อ้วนนะแกเนาะ หรือว่า ไปอยู่ เก้าอี้ ไปชานเมืองก็ไปเนาะ เนาะ แม่อุ้ยล่าก็มานะวันนั้นน่ะ แม่อุ้ยล่าก็มา สาธุเน่อแม่อ้วนเน่อ งานไหนบ่หันแม่อุ้ยล่ากับแม่อ้วนบ่ได้ อาวุโสเนาะ สาธุ ถ้าสายเหนือต้องแม่อ้วนเนาะ สายใต้ต้องแม่อุ้ยล่าเนี่ย มาเน่อ 052010084 เจริญปอน กราบไหว้สาเจ้า เจริญปอน โยมมายัง โยมรายงานตั๋วมาเลย กราบไหว้สาเจ้า แม่มาลัยบ้านสะพานงาม ดอกคำใต้เจ้า แม่มาลัยบ้านสะพานงาม อำเภอดอกคำใต้ จังหวัดพะเยา สะพานนั้นบ่าเดี่ยวมันงามอยู่บ่ฮะ เจ้า ฮะ สะพานตี้บ้านนี่มันมีอยู่บ่ สะพาน สะพานมันบ่มีงามหรอกเจ้า มันเป๋นจื้อของแต่ก่อนมันเป๋น เปิ้นฮ้องบ้านฮวงบ้านเฮี้ยว แล้วทีนี้เปิ้นมาตั้งใหม่เป๋นบ้านสะพานงามเนี่ยเจ้า อ๋อ ถ้าบ่าเดี่ยวบ่มีแล้วสะพานนั้นเนาะ เจ้า แต่ก่อนจื้อดั้งเดิมมันเป๋นบ้านบวกบ้านนิ้วเจ้า บวกบ้านนิ้ว บ้านนิ้วก็นิ้วก็ บ้านนิ้ว บ้านนิ้วนะก็แม่น ลูกแห้วนะก็หัว แห้ว นิ้วมันนักแม่เจ้า อ๋อ แห้วนะก็เนาะ เจ้า แห้วนั่นนะเจ้า บ่าเดี่ยวมีอยู่ก่อ บ่มีแล้วเจ้า น่ะ หายไปหมด โอ้ มัน เจ้า หายไปหมดละ ท่านพระครูเจ้า แล้วก็เปิ้นสวดวันพูกนี่เปิ้นสวดในออกสถานีวิทยุก่อเจ้า บ่ฮู้ตางปุ้นจะถ่ายทอดก่อ เพราะว่าอันท่านพระครู ท่าน ผอ. เฮาเปิ้นลงในเฟซในไลน์หั้นนะว่า เจ้า อาจจะมีรายการอันนี้เกิดขึ้นเนี่ย ก็บ่ฮู้ว่า ยังไงก็ยังบ่แน่ใจ๋ สถานีเนาะ ตางปุ้นจะถ่ายทอดเนาะ บ่แน่ใจ๋ว่าสถานีตี้แม่เขาอยู่ ตี้แม่เขาฟังน่าจะเปิ้นจะถ่ายทอดก่อนะกะ นั่นแหละเจ้า ก็ยังกังวลอยู่เนี่ย อาจจะบ่ได้ฟังแล้วมั้ง ถ้าบ่ได้ฟังก็ลองเปิดตางเว็บไซต์ หรือเปิ้นฮ้องว่าหยังก็ เฟซบุ๊กไลฟ์ของท่านพระครูอภิวัฒนวิกรมก่อแม่ บ่มี เอาเข้าไปในเฟซแล้วก็ไป เปิ้นบ่มี เปิ้นบ่มี อ๋อ บ่มีเฟซกะ เจ้า บ่มีเฟซเจ้า อ๋อ เออ อันก็เป๋น วิทยุฟังทุกวันนี่แหละเจ้า อ๋อ อันก็เป๋นหยัง อันก็ เจ้า ก็เป๋นหยังเนาะ เจ้า สาธุ สาธุ ตั้งแต่ใส่ฟังแล้ว แบบฟังแล้วก็มัน จิตใจ๋มันก็ดีขึ้นเนาะ สบายใจ๋ ฟังเล่าเปิ้นอู้หยังฟังก็ ดีใจ๋ ดี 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 นักอะ ยินดีเนอะ ตี้ได้ความฮู้เนาะ ได้ความเข้าใจ๋เนาะ เจ้า มันได้คติสอนใจ๋ทุกอย่างเลยเจ้า อ๋อ ดีละ ดีละ อนุโมทนาเนอะ เจ้า กราบไหว้สาเจ้า สาธุ แม่มาลัย โอ้ พญาบ้านสัน เนี่ย สะพานงาม สะพานงาม อำเภอดอกคำใต้ เจริญปอน เจริญปอน ไหว้สาเจ้า ทั้งสองต๋นสององค์ สาธุแม่ รายงานตั๋วมาได้เลยแม่ เออ แม่คำปัน เล่าสันปิงกะ ปันอยู่บ้านโป่งน้ำฮ้อน อ๋อ คำปันมีตังปูนก็ไม่ให้โป่งน้ำฮ้อน แม่คำปันบ้านโป่งน้ำฮ้อน ฝาง โป่งน้ำฮ้อน น้ำฮ้อนฝางอะแม่ น้ำฮ้อนฝางกะ บ้านฝาง บ้านอำเภอฝางอะ อ๋อ โป่งน้ำฮ้อนฝางเนาะ อ๋อ อ๋อ ยินดีเนอะ แม่ฟังมาเมินละก้า โอ้ แม่ฟังตึงวัน แม่บ่โทรมาเลย เออ ก็น่าได้ยินว่าจื้อคำปัน บอกอันโป่งน้ำฮ้อนนี่มันล่ำได้ยินจื้อแม่ ฟังตึงวันแล้วก็อันฝาง แล้ว แม่ฟังกั๋นกี่คนหั้นน่ะแม่ ฟังคนเดียวแม่กะ อ๋อ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดี ขอขอบคุณ สาธุอนุโมทนา แม่อยู่คนเดียวกา ก็ตี้เปิ้นก็สัญญาณไป แม่อยู่คนเดียวกา อยู่ด้วยกั๋นหลายคนอยู่ สี่ห้าคนอยู่ แล้วเปิ้นบ่ฟังตวยแม่ แม่บ่เปิดเปิ้นฟังอะ ฟังนอนอยู่คนตี้คนตาง นอนคนตี้คนตาง นอนคนตี้คนตาง เออ ถ้าฟังเอาคนเดียว วันนี้ได้นอนฟังกาแม่ นอนฟัง อันนั้นได้เปรียบกว่าตุ๊เจ้าเด้อ ได้เปรียบกว่าตุ๊เจ้าเฮ้ย นอนฟังเนี่ย ยินดีนะแม่เนอะ เจ้า เจ้า แม่มีกำถามอะหยังเนาะ เออ มีกำถามหยังตี้ต้านก็อู้มาก็ม่วนอยู่กู้กำ เออ ฟังได้ดีอยู่ สาธุอนุโมทนาเนาะแม่เนาะ สาธุ แม่คำปันเป๋นครั้งแรกกาเนาะ 052 010 084 ครั้งแรกตี้แม่มันโทรมา ถ้าจะเป๋นครั้งแรกเนาะ ครับ แต่เปิ้นฟังเมินละว่ะ เจริญปอน เจ้า สาเจ้า อยู่แม่บัวคำ ศรีนา พระจ้าง ในหนองล่มเจ้า แม่บัวคำ แม่บัวคำ จินา จินา ฟังชัดเจนดีเด้อ ฟังธรรมะก็ม่วนเด้อ เออ แม่บ่ล่ำโทร ล่ำโทรมานี่แม่ แม่บ่ตามเปิ้นก็ได้ก็ฟังนะกะ เจ้าเต้ง อย่ากลัวเปิ้นบ่ตามเปิ้นน่ะ อ๋อ ตามสักเตื้ออีก เออ บ่ตาม มันต้อง มันแล้วแต่กัน มันแล้วแต่ แล้ววันนี้ไปสลันเนาะ วันนี้ เออ เดี๋ยวนี้ตันละ วันนี้ตันแล้ว ใค่ว่าจะได้พ่องตันติดละ จะอู้จะจ๋าหยังพ่องก็มีหยังเสริมเพิ่มเติมก็ จะอู้จะจ๋าแล้วก็ฟัง ฟัง ฟังแล้วก็ ฟังแล้วก็ม่วนก็เอาเนาะ ได้ฟังแล้วก็สบายใจ๋แม่เนาะ มีความสุขแม่เนาะ เจ้า ฟังสบายอกสบายใจ๋ ถ้าเฮาบ่ได้ฟังก็ได้ก็บ่ม่วนอะเนาะ ธรรมะเนี่ย อย่างนั้นแหละหมอ ถ้ามันนำเอาหัวโซ่อะ โทรไปถามพ่อถามนี่แหละ เออ เปิ้นอู้อย่างพ่องนี่เนาะ ถ้าได้ฟัง มันเคยได้ฟังแหละเนาะ ฟังมาเมินหลายๆ ปี๋กาแม่ ถ้าคืนใดบ่ได้ฟัง นอนบ่หลับ เออ นั่น แม่ฟังมาหลายปี๋แล้วบ่ ฮะ แม่ฟังมาหลายปี๋แล้วก้า เออ ฟังมาหลายปี๋แล้ว แต่บ่ได้ยิน ฟังโอ้โหน่ะ แต่บ่ล่ำได้ยินโทรมานะ เอา ตี้พระโอเปียนเนี่ยก็ ตี้บ่ดีนี่นะ มันบ่ล่ำได้ตามเปิ้น อ๋อ มันคลิปเหมือนกั๋นนะ ถ้าตี้มัน ตี้ตู้ลุงยอง ตี้ตู้ของท่านอาจารย์นะ ตี้ตู้ตังเหมืองอะ ป้าเอาลักษณ์อะ อันนั้นจะโทรติด แล้วเปิ้นออกเจื้อเหรอ เจ้า อาตมาเขามันออกแก้คืนวันพุธกับคืนวันติ๊ด เจ้า หมดเวลาไปแล้ว เออ ไม่ใช่ ได้ยินนี่สักคำเนี่ย โทรสักกำ ยินดีเจ้านักแม่เด้อ เจ้า โทรมา กราบไหว้สาเจ้า ฟังมาทุกชั่วโมงเน้อ สาธุ ขอยินดีกับแม่บัวคำนักๆ เนาะ ตี้โทรเข้ามาในวันนี้ติดแล้ว มา ต่อไปก็โทรมาแหมกั๋นเน้อ ต่อไปข้างหน้านะ เจริญปอน เจริญปอน เจ้า ท่านสององค์ เจริญปอน แม่โทรจากตี้ไหน อย่างใดโทรมา ว่ามาเลย แม่คำปัน บ้านเหล่าสันปิงนะจ๊ะ แม่คำปัน นี่มาแล้ว ผิดแล้ว จ๋ำได้ แม่คำปัน บ้านเหล่าสันปิง ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดละปูน วันนี้เป๋นจะใดพ่องแม่ฟังแล้ว ฟังแล้ว ฟังท่านนะ หัวตุยนะกะ ฮะ นี่แต่ก็ ใค่หัวตุยนะกะ เออ อู้ตุยก็หัวตุยอี้ เออ ต๋าเป้งหมด นอนบ่หลับเลยแม่เฮ้ย ต๋าเป้งหมดเอ้ยเนี่ย ต๋าเป้งลึงนะกะ เป้งลึงไปเหีย นอนฟังนี้ นอนฟังนะกะ ว่าแล้ว เอาเปรียบตุ๊เจ้าเฮ้ย เออ ให้แม่ ยินดีนะแม่เน่อ เจ้า สาธุ มี เอาเปรียบตุ๊เจ้านี่แม่นอนฟัง ครับท่าน สา ฟังไปเต๊อะแม่เอ๋ยเน่อ หลับก็หลับ เจ้า ละเป๋นหยัง สาธุ สายต่อไป 05 แม่คำปัน เหล่าสันปิง 084 เจริญปอน ไหว้สาเจ้า แม่หยัง เจริญปอน เจ้า แม่หยัง รายงานตั๋วมาได้เลย แม่ยอดเจ้า แม่ยอด แม่ยอดบ้านไหน บ้านศรีบุญเรืองเจ้า แจ้ห่มเจ้า เออ โทรติดครั้งแรกกะแม่ บ้านศรีบุญเรือง แม่ยอดนี่ โอ้ โทรจะหลายครั้งแล้วลุง ติดหลายเตื้อแล้วอี้ อ๋อ เจ้า อย่างอั้นกะ ชัดเจนดีบ่ ชัดเจนดีเจ้า โอ้ ฟังกั๋นจะหลายหมู่บ้าน เปิ้นดีเจ้า เปิ้นโทรไปจ้างเป๋น แม่เป๋นตั๋วแทนนะกะแม่ กว่าจะติดเนาะ มันคนฟังหลายตี้หลายตางนะแม่เนาะ เปิ้นฟังกั๋นจะหลาย เปิ้นหื้อก๋ำลังใจ๋เน่อ แต่วันจะไปแอ่วหาตางศรีบุญเรืองเนี่ยกะมั้ง นะ เอ๊ะ ห่างจากวัดตี้เฮาไปวันนั้นก่อ เรืองตำบลแม่สุกอะเจ้า ตำบลแม่สุก วันนั้นเฮาไปหยังก่อ หยังก่อ สบลี สบลี ใก้กั๋นก่อแม่ ศรีบุญเรืองกับสบลีนี่ อ๋อ มันคนละสายเจ้า อันนั้นเปิ้นอำเภอเวียงปานเนาะ อันนี้อำเภอแจ้ห่ม โอ้ เจ้า อ๋อ คนละอำเภอ คนละอำเภอ อ๋อ เจ้า อันนั้นเปิ้นอำเภอเวียงปาน อันนี้อำเภอแจ้ห่ม อำเภอแจ้ห่ม จังหวัดลำปาง มันคนละเส้นกั๋นนะแม่เนาะ เจ้า คนละเส้น อันนั้นเปิ้นตำบลหัวเวียง เอ๊ะ ละปู้น อันนี้ตำบลแม่สุกเพ่ ฟังสถานีเดียวกั๋นนะก้าเนี่ยเนาะ ครอบคลุม สถานีเดียวกั๋นนะเจ้า ควบคุมได้ไก๋เนาะ แล้วก็บ้านของแม่เขานี่มีบ้านหยังพ่องติดๆ กั๋นอะ อ๋อ ตำบลนี่ก็ติดๆ กั๋นมากอะ หนึ่ง บ้านสบสุขเนาะ สอง แม่สุก สาม ห้วยแต อ๋อ สี่ ตุงคา ห้า ศรีบุญเรืองเนี่ย อันนี้ตี้โทรมาตี้เอ่ยมานี่แม่สุก บ่ได้ยินสักเตื้อ แม่สุกเนี่ยมันจะโทร บุญเรืองแล้วก็หนองกอก หนองกอกแล้วก็บ้านกิ่ว ดู โอ้ น้ำมูลนี่บ่ได้ ได้ยินโทรมาสักเตื้อ ขึ้นไปตี้บ้านไฮ่ ตี้บ้านตำบลหัวเวียงปู้นเจ้า บ่ได้ยินโทรมาสักเตื้อหมู่บ้านเนี่ย บ่ได้ยินโทรกั๋นมากั๋นสักเตื้อ นี่ของแม่เนี่ยโทรมาเป๋น ถือว่าเป๋นตั๋วแทนของอันตำบลแจ้ อำเภอแจ้ห่มเนาะแม่เนาะ เออ ครับ ตำบลกั๋นแล้วกั๋นเนาะแม่เนาะ ฟังกั๋นจะนักอะ บ้านศรีบุญเรืองนี่นะ แต่เปิ้นบ่โทร แล้วไปปะอู้กั๋นตี้ไหนอะแม่ กดบ่เป๋น ใช่ไหม แล้วไปอู้กั๋นตี้ไหนว่าฟังวิทยุ สาธุ ไปปะกั๋นกับวัดเนี่ยเนาะ เจ้า สาธุ สาธุ อ่ะ แม่ยอด แหมสักสายสองสายเนาะ ได้อยู่ สองสามสายได้อยู่ ครับ สายต่อไป สายตี้ 10 เจริญปอน ไหว้สา ท่านพระครูทั้งสองต๋นเจ้า ยินดีจัดนักแม่ โทรจากตี้ไหนอย่างใดรายงานตั๋วมาได้เลย แม่ไลเจ้า แม่ไลผาเตจ๊ะเจ้า อ๋อ แม่ไล แม่ไลผาเตจ๊ะ บ้าน สันทราย ตำบลป่างิ้ว อำเภอสันป่าเป้าเจ้า บ่โทรแม่ อันฟังตลอดแม่ โทรประจำติดมาเนี่ยนี่ ครั้งแรกนะแม่ ใช่ไหม เออ แม่ฟังเป๋นครั้งแรกเลยเนาะ ฮะ ตลอดอะ ติดเป็นครั้งแรกเนี่ย ครั้งแรกเลยนะ แม่มาลัย แม่ไลไปไหน อันเนี้ยมาโทรหา แม่ไล อาจ๋ารย์มายงก็จ๋ารย์นะเจ้า อ๋อ แล้วแม่จักไปงานตวยกั๋นก่อ แม่ก็ไปประจ๋ำตังอาจ๋ารย์ตังหมดตี้วัดห้วยเจี้ยวเหรอ อ๋อ มาอยู่เนาะ น่ะ มาคนนักคนหลายแม่ ได้ตั๊กพ่อง บ่ได้ตั๊กพ่องคัน เจ้า วันใดแม่มา เอ๊ะ แต่ละวันได้มาเบานะ แบบประจ๋ำ ประจ๋ำ ก็เผื่อวันนี้มันหน้าบุญอย่างใดของมันจันทร์น่ะ อ๋อ ดีครับ ติดแล้วใค่ว่าได้ก็ว่านะแม่เด้อ มาบอก โอ้ ฟังธรรมะก็ม่วน ถ้ามันได้ฟังก็ตึงบ่นอนบ่หลับอย่างเปิ้นว่าเนาะ มัน นิสัยเป๋นอันติดเห็นละเนาะ งั้นก็ติดตางดีเนาะ เออ เซาะหา ถ้าก็อันธรรมะ ดีแต๊ดีว่าแล้วแม่ อ้าว สาธุเนอะ สาธุเนอะ เจ้า จ้า เป๋นก๋ำลังใจ๋หื้อต้านพระครูตึงสององค์เน่อเจ้า สาธุแม่ โอ้ ยินดีจัด แม่ลอย สาธุ แม่ลอย 052010084 นี่ติดเป๋นครั้งแรก แม่ลอย แม่ลอยผาบตี๋จ๊ะ ผาบตี๋จ๊ะ บ้านป่างิ้ว เวียงป่าเป้า เวียงป่าเป้า เจริญปอน ไหว้สาเจ้า แม่รายงานตั๋วมาได้เลย หนองล่องเจ้า อ๋อ หนองล่อง หนองล่องมาแล้ว แม่หยัง ฮะ แม่รายงานมา อ๋อ ฟังอยู่นะเจ้า แม่สีทอนก่อ ฟังอยู่เจ้า ม่วนเดียวเจ้า แม่สีทอนเนาะ เจ้า แม่นละเจ้า แล้วเจ้าเปิ้นก็มาวัดหั้นดอก แม่สีทอน เวียงหนองล่อง บ่ได้อู้กั๋นดี ขออภัยเด้อ เมาครับ เจ้า บ่เป๋นหยังเจ้า เจ้า บ่เป๋นหยังเจ้า แม่ไปกะ แม่ก็ฟังตวยเนาะ น่ากะ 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 เปิ้นมาเมื่อลูนเปิ้นกั๋วโควิด เจ้า ไหว้สาเจ้า ยินดีจะนั่งแม่สีทอนเน่อ จะมาตะวาก็กั๋วโควิดว่ะ สักสองสายเนาะ ครับ สักสองสาย เจริญปอน ไหว้สาเจ้า รายงานตัวมาเลย สันบ่าเมา สันน้ำบ่อ สันบ่าเกียง แม่สายบัว อ่ะ ตักละ แม่สายบัว จะบอก แม่ละจำ แม่จะอู้บอกไป แม่สัน โอ้โห คดหัวไม่มีปกแปะ สันบ่าเมา สันบ่าเมา สันน้ำบ่อ สันพระแค สันพระแค อำเภอพาน จังหวัดเจียงฮาย วันนี้บ่ฮู้มือแป๊บๆ เอง เจ้า โอ้ ธรรมโมสังโฆ จังหวัดเจียงฮาย เป๋นหยังละ ติดละแม่ ว่าจะได้ มีไหนสำเร็จมีหั้น เอ็งขนาดนักเลย ดีแล้วกะ ดีกะ เป๋นตั๋วแทนของหมู่เนี่ย สามบ้านเนี่ยเนาะ สามสี่บ้าน ตั๋วแทนเปิ้นมีแต่ใค่โทร บ่โทรบ่ติดนั่น เปิ้นก็เลยบ่ อันนั้นมันติดยากนั่นแหละ เปิ้นบ่โทร แม่มีหยังเพิ่มเติมก่อแม่วันนี้ มีหยังเจ้า ถ้าบ่ได้ฟังมันก็นอนบ่หลับ เออ อย่างอั้น ฟังแล้วหลับแล้วนะแม่เน่อ วันพูกได้ตื่นจื้นขึ้นมาสบายๆ แม่เน่อ เจ้าวันนี้เป๋นยาแก้นอนหลับ เป๋นยานอนหลับ เป๋นยาแก้แพ้แล้วเนี่ย เจ้าเป๋นยานอนหลับกะ กิ๋นแล้วนอนหลับอีก อันนี้เป๋นยา เอาสายสุดท้าย เอา เอาสายสุดท้ายเน่อ เจริญปอน เจ้า กราบนมัสการเจ้า เกือบบ่ตันแม่เนาะ โอ้ สายสุดท้าย เกือบสุดท้ายละ คอหอมมาไปเลย รายงานตั๋ว อ๋อ แม่จงดีเจ้า แม่